ޝުކުރިއްޔާ އަބްދުލް ނަސީރު. ޤައުމީ ޗެމްޕިއަން ހިންނަވަރު ހިރިޔާ. މިއަދުގެ ފައިނަލް މެޗް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭއިރުގަ އަޅުގަނޑާ އެކީގަ ކޮމެންޓްރީގަ ބައިވެރިވެވަޑައިގެން މިއިންނެވީ ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް އަދި ވޮލީބޯލް އެސޯސިއޭޝަންގެ ޖެނެރަލް ސެކްރެޓަރީ މުހައްމަދު ޝާފީ. ޝާފީ، ހަމަ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ މި މުބާރާތު މި ހިސާބަށް އައިއިރުގަ، ފައިނަލާ ހިސާބަށް އައިއިރުގަ އެވްރެޖްކޮށް މުޅި މުބާރާތުގެ ފެންވަރާ މި ކަންތައްތަކާ ދޭތެރޭގަ ކޮބައިބާއޭ ޝާފީގެ ހިޔާލަކީ؟ މި ޝުކުރިއްޔާ އިނގޭތޯ މި މައިލޯ ވޮލީބޯލް ކަޕް ބަލަން ތިއްބެވި ހުރިހާ ބޭބޭފުޅުންނަށް. މުބާރާތުގެ ފޯރި ވަރަށް ވަރުގަދަކޮށް މި ދިޔައީ. އެއީ އެހެން އަހަރުތަކާ ޚިލާފަށް މި މުބާރާތުގަ ހަތަރު ޓީމެއް ވާދަކޮށްގެން ދެ ޓީމެއް ފައިނަލާ ހަމަޔަށް އައިސް މިއޮތީ. ދެން އާއްމުކޮށް ކުރީގަ މި ކުޅެމުން އަންނަ ފްލޯގެ ބަދަލުގަ މޮންޑޯ ފްލެކްސް ކުޅެމުން އަންނަތީ އެވެސް ކުޅުންތެރިންނަށް ލިބިގެންދިޔަ އިތުރު ކުރިއެރުމެއް. އެހެން ސަބަބުން ކުޅުމުގެ ފެންވަރު އިމްޕްރޫވް ވެފައޭ މިއޮތީ ދަންނަވާލަން ޖެހޭނީ. އެހެން އަނެއްހެން އޯވަރޯލްކޮށް ބުނާކަމަށްވަންޏާ ކުޅުމުގެ ފެންވަރު މިހާރު މިއޮތީ ވަރަށް ބޮޑުތަން ކުރިއަށް ގޮއްސަ. އަދި މިއަދުގެ ފައިނަލް މެޗުގަ ހިންނަވަރު ހިރިޔާ ޓީމަށް ބަލާއިރުގަ ހިރިޔާ ޓީމުގަ ކުރިން ވެސް މިފަދަ މުބާރާތްތަކުގަ މީގެ ކުރިން ވެސް ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކޮށްފަ ތިބި ކުޅުންތެރިންތަކެއް އެބަ ފެނޭ. އެމީހުންގެ ފަށާ ހަ ކުޅުންތެރިންނަށް ބަލާއިރުގަ ޖާޒީ ނަމްބަރު 9 ޔުމްނާ އަބްދުލް އަޒީޒް މި ހިމެނެނީ. އޭގެ އިތުރުން މުނާ މުނީރު އަދި ހައުލަތު ނިޝާރުގެ އިތުރުން އައިޝަތު ޝައްފަ، އޭގެ އިތުރުން ފާތިމަތު ޝަބާނާ އަދި އާމިނަތު ޒީނާ މި ޓީމުގެ ފަށާ ހަ ކުޅުންތެރިންގެ ތެރޭގަ މި ހިމެނެނީ. ޓީމުގެ ލިބަރޯ ކުޅުންތެރިޔަކީ ހަދީޖާ މުހައްމަދު. އަދި މިއަދު މެޗުގެ ރެފްރީއަކީ ނެޝަނަލް ރެފްރީ މުހައްމަދު ޝަނޫން، ދެވަނަ ރެފްރީއަކީ މުހައްމަދު އަހުސަން. ޝަނޫނަކީ ވަރަށް ތަޖުރިބާކާރު ރެފްރީއެއް. މިދިޔަ އަހަރު ރެފްރީންނަށް ކުރިއެރުން ދިންއިރުގަ އެންމެ ރަނގަޅު ރެފްރީންގެ ތެރޭގަ ހިމެނިގެން އޭނާ ނެޝަނަލް ރެފްރީ ގްރޭޑް 1ކަށް ބަދަލުވެފަ ވަނީ. އަދި ޕޮލިސް ޓީމްގެ ފަށާ ހަ ކުޅުންތެރިންނަށް ބަލާއިރުގަ އައިޝަތު ނާޒިމާ، އޭގެ އިތުރުން ހާމިދާ އަބްދުލް އަލީމް، ލީލާ ހާމިދު، ނަމްބަރު 15 މަރިޔަމް ޝީނީޒް، ޖާޒީ ނަމްބަރު 3 މަރިޔަމް ހަލީމް ކޮކޯ. ޕޮލިސް ޓީމްގެ ލިބަރޯ ކުޅުންތެރިޔަކީ ޖާޒީ ނަމްބަރު 18 ފާތިމަތު އަރޫޝާ. ޓީމްގެ ކޯޗަކީ ތަޖުރިބާކާރު ކޯޗް މުހައްމަދު ނަދީމް. ހިންނަވަރު ހިރިޔާ ޓީމުގެ ކޯޗަކީ ވޮލީގަ މިހާރު ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވެމުން އަންނަ ކޯޗެއް. މިހާތަނަށް ހިރިޔާ މި މުބާރާތުގަ ދެއްކި ކުޅުމަށް ބަލާއިރުގަ ހަމަގައިމުވެސް ހިރިޔާ ޓީމަށް ވަރަށް ބޮޑު އިމްޕްރޫވްމަންޓެއް އައިސްފަވާކަމަށް ވޮލީގެ ވަރަށް ގިނަ ތަޖުރިބާކާރުން ގަބޫލު ކުރޭ. އަދި މެޗް ފަށަން ސަރވިސް ކުރަނީ ބޮޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ޕޮލިސް ޓީމުން. އަޅުން ހިތަށް އަރާ ޝާފީ، ފަށަން ސަރވިސް ކުރަން ލިބުމަކީ އެއީ އެއްވެސް ބަޔަކަށް އެޑްވާންޓޭޖެއް ބާއޭ؟ އާދެ، ގިނަ ފަހަރު އަނެއް ކޯޗުން މި އެއީ ޕޮއިންޓަކަށް އަމާޒު ކޮށްގެން މި ނަގަނީ. ދެން އެ އިތުރު އެޑްވާންޓޭޖެއް ލިބޭނެ އެމީހުންނަށް ކުރި މިސާލަކަށް ޕޮއިންޓެއް ހޯދަން. އެ ލިބޭ ސަރވިސްއަކީ ވެސް ޕޮއިންޓެއް. މިހާރު މި އޮންނަ ރެލީގަ ވެއްޖިއްޔާ، ކުރީގަ ވެއްޖިއްޔާ ސަރވިސްއަކުން އަދި ޕޮއިންޓެއް ނުލިބޭނެ. އެހެން މިހާރު ކޮންމެ ސަރވިސްއެއް ނުވަތަ އެ ލިބޭ އެއްޗަކީ އެ ޕޮއިންޓެއް މިހާރު މި ކުޅޭ ސިސްޓަމްގަ ވެއްޖިއްޔާ. ރަނގަޅު. ވޮލީ ގަވާއިދަށް ފަހުން އައިސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސްފަ ވަނީ. އެ ބަދަލުތަކާ އެކީގަ ކުޅުންތެރިންނަށް ވެސް، ކޯޗުންނަށް ވެސް އަދި ތައްޔާރުވާ އެހެނިހެން ފަރާތްތަކަށް ވެސް ވަރަށް ރަނގަޅު ކުރިއެރުންތަކެއް، ވަރަށް ފަސޭހަ ކުރިއެރުންތަކެއް މިހާރު ލިބިފަ ވަނީ. އޭގެ ނަތީޖާއެއް ގޮތުން ޕޮއިންޓްތައް ހޯދަން ފަސޭހަވަނީ. ކުރިން ޕޮއިންޓްތައް ހޯދުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. ސައިޑް އައުޓް ކޮށްގެން އަދި އަލުން ޖެހެނީ ޕޮއިންޓެއް ހޯދަން. އެބައެއްގެ ސަރވިސްއެއްގަ އެބައެއް ޕޮއިންޓެއް ހޯދަން ޖެހެނީ. އެހެންނަމަވެސް މިހާރު ކޮންމެ ކޮޅަކުން ސަރވިސް ކުރި ކަމުގަ ވިޔަސް އެ ވެއްޓޭ ކޮޅަކަށް ކޮޅު ނޫން އަނެއް ކޮޅަށް ޕޮއިންޓެއް ލިބިގެންދޭ. އެއީ ވަރަށް ފަހުން ވޮލީއަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް. ދެން ކުރިން ޝާފީ ފާހަގަކޮށްފި މިފަހަރުގެ މުބާރާތަށް ބަލާއިރުގަ މި މުބާރާތް މި ކުޅެނީ މޮންޑޯ ފްލެކްސްގަ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މޮންޑޯ ފްލެކްސްގަ މީ ރާއްޖޭގެ ގައުމީ ފުރަތަމަ އަންހެން ފައިނަލް. އެހެންކަމުން މި ފައިނަލަކީ މީ ވަރަށް ތާރީހީ ފައިނަލަކަށް ވެގެންދާނެ. މޮންޑޯ ފްލެކްސްގަ މީގެ ކުރިން ގައުމީ މި ރާއްޖޭގެ އެއްވެސް އަންހެން ޓީމެއް ފައިނަލެއް ކުޅެފައެއް ނުވޭ. މުބާރާތް ސްޓާޓް ކުރީ، ފައިނަލް މެޗް ސްޓާޓް ކުރީ ޕޮލިސް ޓީމުން. އެހެންނަމަވެސް ހިރިޔާ ކޮޅަށް ޕޮއިންޓް ލިބުނީ. އާދެ، އެދިޔައީ އެއްކަލަ އަޅުގަނޑު ބުނި މި ސަރވިސްގެ ތަންކޮޅު. އާދެ، ފުރަތަމަ ސަރވިސަކީ ޕޮއިންޓެކޭ. އެ ހަމަ ކޯޗުންނަށް ގިނަ ފަހަރު އެ ފުރަތަމަ ސަރވިސް ކުރަން ލިބޭތޯ ބަލާނެ. އެހެން އެގޮތުން ހަމަ އެދިޔަ ފުރަތަމަ ޕޮއިންޓް ޕޮލިސް ޓީމު ހޯދައިގެން އެދިޔައީ. މީގަ ޕޮލިސް ޓީމުން އެ ރާވާފައި އިން ގޮތުން އެމީހުންގެ އެ ސަރވިސަކީ ފުދޭވަރަކަށް ވަރުގަދަކޮށް ކުރާ ކުއްޖަކަށް ލާފައި އިނީ. އޭނައަކީ އާދިލާއަކީ ވަރަށް ފަހުން މި ގޭމް ތެރެއިން ހަމަ އެންމެ އިސްކޮޅު ދިގު އެއް ކުދިންތަކު ތެރެއިން ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. ހަމަ ފުދޭވަރަކަށް ބަލައިގެން ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. ހިރިޔާ ޓީމްގަ ވެސް ހަމަ އެގޮތަށް އަދި އެކަމަކު ސަރވިސް އަދި ސައިޑް އައުޓް ނުކޮށްލެވިގެން އެއުޅެނީ. އެކަމަކު މި އެވްރެޖްކޮށް ދެ ޓީމަށް ބަލާއިރު ދެ ޓީމް ހަމަ ވަރަށް ވަރުގަދައަށް ކުޅޭނެ ހަމަ އެއްވަރަކަށް. ދެން މުޅި ޓީމްގެ ބެންޗަށް ތަންތަނަށް ބަލާލާއިރުގަ އެޑްވާންޓޭޖަސް ބޮޑަށް ބޮޑީ ޕޮލިސް ޓީމަށް. އެ ޕޮލިސް ޓީމްގެ އެޑްވާންޓޭޖް ބެންޗް އެބަ ވަރަށް ރަނގަޅަށް. އެކަމަކު ހިރިޔާގެ ދެތިން ކުއްޖަކު މި އުޅެނީ ޗޭންޖަކަށް. އެހެންމަ އެގޮތުން ޕޮލިސް ޓީމަށް ބަލާއިރު ޕޮލިސް ޓީމްގެ ބެންޗް ވަރަށް ރަނގަޅޭ ބަދަލުކޮށްލުމުގެ ފުރުސަތުތައް. ފުދޭވަރެއްގެ ދިގު ރެލީއެއް އަޅުގަނޑުމެންނަށް މިހާރު ފެނިގެން މިދަނީ. ނާޒިމާގެ ތިން ޝޮޓެއް ފެނިގެން ހިނގައްޖެ. އެހެންނަމަވެސް އަދި ވައްޓާލެވޭގޮތް ނުވެފަ ވަނީ. މުޅި މި މުބާރާތުގައި އަޒުމީން އިނގޭތޯ މި ނާޒިމާ އޯވަރޯލްކޮށް އެންމެ ރަނގަޅަށް ކުޅެމުން އަންނަނީ. ދެން ހިރިޔާ ޓީމްގެ ޖާޒީ ނަމްބަރު 9 ޔުމްނާ. މި ދެ ކުޅުންތެރިން މި ދެ ޓީމްގެ ހަމަ އެވްރެޖްކޮށް އެންމެ މޮޅަށް ކުޅެމުން އަންނަނީ. ދެން ނާޒިމާ ތަންކޮޅެއް އައުޓްސްޓޭންޑިން ކަންނޭނގެ ކުޅެމުން އަންނަލެއް. ނާޒިމާ ތަންކޮޅެއް ފިޓުކޮށް ހުރި މި މުބާރާތުގަ ޔުމްނާ އިތުރަށް ބޮޑަށް އެތަން ފެނިގެން އެބަދޭ މި ޝޮޓްތަކާ ސްޕައިކްތަކުން. އެކަމް ވޭތުވެދިޔަ އަހަރުގެ މެޗްތަކުގަ އެންމެ ރަނގަޅަށް ކުޅެމުން އައީ ޔުމްނާއޭސް ދަންނަވާލެވިދާނެ. ދެން ހަމަ އެއްވަރެއްގެ ދެތިން ކުޅުންތެރިންތަކެއް އެބައުޅޭ ހަމަ ހިފަހައްޓާ. ވަރަށް ރަނގަޅު ބްލޮކެއް ޝައްފަ ކޮށްލި. ޝައްފަޔަކީ މިހާރު އަރަމުން އަންނަ ކުޅުންތަކުގެ ތެރެއިން އެންމެ ޒުވާން، އެންމެ އިސްކޮޅުން ދިގު އެއް ކުޅުންތެރިޔާ. އެ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ދެން މިހާ ޅަ އުމުރުގަ ކުޅެމުން އަންނަ ތަން. އޭނައަކީ ވޮލީބޯލް އެސޯސިއޭޝަންގެ ވައިޑީޕީ ޕޫލްތަކުން އަރަމުން އަންނަ ކުޅުންތެރިއެއް. އޭނަގެ އިސްކޮޅާ ބަލާއިރުގަ ވަރަށް ރަނގަޅޭ ދަންނަވާލަން ޖެހެނީ. ކުރިއަށް އޮތާ ރާއްޖޭގެ ހަމަ ނެޝަނަލް ޓީމުން ހަމަ ވަރަށް ރަނގަޅު މަގާމަކަށް ކުޅެމުން އަންނާނެ ކުޅުންތެރިއެއް އަޅުގަނޑު ހީވަނީ. ރަނގަޅު ޝާފީ، ޝައްފަ ފާހަގަކޮށްލަން ޖެހޭ މިދިޔަ އަހަރުގެ މުބާރާތުގެ ފެއާ ޕްލޭ ކުޅުންތެރިޔަކީ ވެސް އޭނަ. ހާއްސަކޮށް ކޯޓު ތެރޭގަ ވަރަށް ޑިސިޕްލިން ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަކުރެވޭ ކުޅުންތެރިއެއް އޭނައަކީ. ޝާފީ، ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރެވޭ ޕޮލިސް ޓީމުގެ އިތުރުން ގަނޑަށް ބަލާއިރުގަ އެމީހުން ނާޒިމާ ލައްވާ އެޓޭކް ކުރުވަމުން ދާތަން. އެއީ ބާ އެމީހުންގެ ސްޓްރެޓެޖީއަކީ ހަމަ؟ އަޅުގަނޑަށް ހީވަނީ މިހާރު ރާވާފައި ސިސްޓަމަކީ މިސާލަކަށް މުޅި އެކަކު ގޭމް އެގޮތަށް ސްޕައިކް ކުރަން ފެއްޓީމަ އިދިކޮޅު ޓީމު މުޅި އެކަކަށް ކުޅުންތެރިން ފޯކަސް ކޮށްލީމަ ދެން ތިބި ކުޅުންތެރިން ލައްވާ ބެލެންސްކޮށް ކުޅެމުން އަންނަ ކަހަލަ ގޮތަކަށް ނޫނީ ބޮޑު ލީޑެއް ނަގާލެވުނީމަ ދެން ތިބި ކުޅުންތެރިން އެހެން ކުޅުންތެރިންނަށް އެ ކޮންފިޑެންސް ހޯދަދިނުމުގެ ގޮތުން އެއް ކުޅުންތެރިޔަކު ލައްވާ އެޓޭކްތަކެއް ކުރުވާފަ، ޕޮއިންޓްތަކެއް ހޯދައިގެން ދިޔާމަ ލީޑެއް ލިބުނީމަ ދެން ތިބި ކުޅުންތެރިން މަޑުމަޑުން ގޭމް ބެލެންސް ކޮށްލަން. ބައެއް ފަހަރު ކޯޗުން ހަދާ ގޮތެއް އެކަމަކު ބައެއް ފަހަރު ލަނޑުވެސް ލިބޭ ކަހަލަ ކަންތައް އެގޮތަށް ކޮށްގެން. އެކަމަކު ޕޮލިސް ޓީމުގަ ސެޓަރު ސުހާނާ، ސުހާނާއަކީ ރާއްޖޭގަ މިހާތަނަށް އުފެދުނު އެންމެ މޮޅު ސެޓަރު ކުޅެމުން އަންނަ. އެހެން އެގޮތުން ސުހާނާގެ ސެޓިންގ ވަރަށް ފަސޭހަ ނާޒިމާ ޖަހާލާނެ. އެހެން އެއީ ވަރަށް ބޮޑު ކާމިޔާބީއެއް ނާޒިމާ ލިބިގެންދާ. ނާޒިމާގެ އެޓޭކްތަކާ ހުރިހާ އެއްޗެއް ވަރަށް ރަނގަޅަށް އެކަން ކޮށްލެވޭނެ. ނާޒިމާއަކީ އިސްކޮޅުން ދިގު ކުޅުންތެރިޔަކަށް ވެފަ، އެހާ ބޮޑު އެތްލެޓިކް ކުޅުންތެރިޔަކަށް ވާއިރު، އެތްލެޓިކް ބެކްގްރައުންޑަކާ ކުޅޭ ކުއްޖެއް ނާޒިމާއަކީ. އެހެން ސަބަބުން ވަރަށް ސްޓައިލިޝްކޮށް ނާޒިމާ ޖަހަމުންދޭ. އަދި ނާޒިމާއަކީ ރާއްޖޭން ބޭރުގަ ބޭއްވި މުބާރާތެއްގަ، ސިލޯނުގަ ބޭއްވި ސާފް ގޭމްސްގަ ކުޅުންތެރިންތަކެއް ރޭންކް ކުރިއިރުގަ، އެތާނގެ ރޭންކް ކުރިއިރުގަ ނާޒިމާ އިން އެ މީހުންގެ 12 ވަނަ ރޭންކަށް ވެސް އަރާފަ ކުޅުންތެރިއެއްގެ ހައިސިއްޔަތުން. ރަނގަޅު. އެފަހަރު ނާޒިމާ ހިމެނިގެން ދިޔައީ 11 ވަނަ ކުޅުންތެރިޔާ ގޮތުގަ 12 ކުޅުންތެރިންގެ ތެރެއިން. އެއީ ރާއްޖޭގެ ކުޅުންތެރިންގެ ތެރެއިން މިހާތަނަށް އަންހެން ކުޅުންތެރިންގެ ތެރެއިން އެންމެ ބޮޑު ކުރިއެރުން ރާއްޖޭން ބޭރުގެ މުބާރާތްތަކުގަ. އާދެ، އަޅުގަނޑުމެން އަންހެން އަންހެން ކުޅުންތެރިން، އަންހެން މިހާ ބައިވަރު ކުޅުންތެރިންތަކެއް ހަތަރު ޓީމު މިހެން އުފެދިގެން އަދި އޭގެ އިތުރުން ވެސް ބައެއް ގިނަ ކުޅުންތެރިންތަކެއް މިހެން އުފެދޭއިރު އަންހެން ކުދިންނަށް ލިބިގެންދާ އޮޕޮޗުނިޓީސް މަދުކަން ފާހަގަކޮށްލެވޭ ރާއްޖޭން ބޭރުގަ. ދެން ލިބޭ ފުރުސަތު މިލިބެނީ ތަންކޮޅު ދުރުދުރުން، އަޅުގަނޑުމެންނަށް އަތު ނުޖެހޭ ހިސާބުން. އެއީ ދިވެހިރާއްޖޭގެ ކުޅުންތެރިންނަކީ އިސްކޮޅުން ކުރު ކުޅުންތެރިންތަކެއް، ދިގު ބައެއް ނޫން. އެހެން ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބޭ ފުރުސަތުތަކަށް އަޅުގަނޑުމެން މާ ދުރަށް ދާން ޖެހެނީ. ދާން ޖެހޭއިރު އަޅުގަނޑުމެންނަށް އެއަށްވުރެ އަދިވެސް ކާރީގެ އޮންނަ ގައުމުތަކުގެ މުބާރާތެއްގެ ބައިވެރިވެތައް އަދި އެސޯސިއޭޝަނުން މިހާރު ބޮޑަށް ބަލަމުން ގެންދަނީ. ޝައްފަގެ ސާވިސް މިފަހަރު ބޭރަށް މިދިޔައީ. 8-5ކުން މިވަގުތު ޕޮލިސް ލީޑް ކުރަމުން ދަނީ. މިފަހަރުގެ މައިލޯ ވޮލީބޯޅަ ކަޕްގަ ބައިވެރިވީ ހަތަރު ޓީމަކުން. އެއީ ފައިނަލްގަ މިކުޅޭ ދެ ޓީމާ ދެން އައްޑޫ ސްޕޯޓްސް ކްލަބް، އޭގެ އިތުރުން ބައިވެރިވީ ރާއްޖޭގެ ރާއްޖޭގެ 19 އަހަރު ދަށުގެ ގައުމީ އަންހެން ޓީމް. އެއީ އޭޝިއަން ޔޫތް ޗެމްޕިއަންޝިޕަށް ތައްޔާރުވާ ރާއްޖޭގެ ގައުމީ އަންހެން ޓީމް. އެ ޓީމްގަ މި ހިމެނެނީ ވައިޑީޕީ ކުދިންގެ ތެރެއިން ހޮވާލެވުނު ކުދިންކޮޅެއް. އެމީހުން ވެސް ފުދޭވަރެއްގެ ރަނގަޅު ނަތީޖާއެއް މުބާރާތުގަ ނެރެފަވަނީ ހުރިހާ މެޗަކުން ބަލިވެގެން ދިޔަ ކަމުގަ ވިޔަސް. ހިންނަވަރު ހިރިޔާޔާ ޕޮލިސް ޓީމް މުބާރާތުގެ ފައިނަލަށް ދަތުރުކޮށްފަވަނީ ލީގު އުސޫލުން އެއްބުރު ކުޅުމަށްފަހުގަ އެންމެ ގިނަ ޕޮއިންޓް ހޯދި ދެ ޓީމަށް މި ދެ ޓީމް ވާތީވެ. މުބާރާތުގެ ގުރޫޕް ފިޔަވަހީގަ މި ދެ ޓީމް ބައްދަލުކުރި މެޗް ސީދާ ތިން ސެޓުން ކާމިޔާބު ކުރީ ޕޮލިސް ޓީމް. އެހެންކަމުން މިއަދު އެ ހަނދާންތައް ނައްތާލަން ހިރިޔާ ވަރަށް ބޮޑަށް ހިތްވަރު ކުރާނެ. އެހެންނަމަވެސް މިފަހަރު މުނާޔާ ރަނގަޅަށް ބޯޅަ ނުނެގިގެން މިދިޔައީ. އާދެ، ޓެކްނިކަލް ޓައިމް އައުޓެއް އެ ނެގީ، 8ކުން ޓެކްނިކަލް ޓައިމް އައުޓެއް މި ނެގީ. އަދި ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓަށް ފަހުގަ އަނެއްކާވެސް ކުޅުންތެރިން ކޯޓަށް މިއެރީ. ޝާފީ، ކޮންމެސް ވަރަކަށް ފާހަގަކުރެވޭ ޕޮލިސް ޓީމުގެ ހަމަލާތައް ޑިފެންސް ކުރަން ބަލާއިރުގަ ހިރިޔާޔަށް އެކަން ނުކުރެވިގެން ދާތަން، ހާއްސަކޮށް ބެކް ކޯޓަށް އެމީހުން އެ ޖަހާ ބޯޅަތައް ނަގަން އެމީހުންނަށް ވަރަށް ބޮޑަށް އެބަ އުނދަގޫވޭ. ދެންމެ މުނާ އަތުން ދިޔައީވެސް ހަމަ އެކަހަލަ ބޯޅައެއް. ކޮބައި މައްސަލައަކީ؟ މީގަ އަނެއް ގިނަ ފަހަރު މި ވާގޮތަކީ ޓީމެއްގެ ކޯޗް ޕްލޭން ކުރާ ގޮތަކަށް ޓީމު ކުޅެން މަސައްކަތް ކުރާނެ. އެހެންވީމަ މިފަހަރު އަނެއް ހިރިޔާ ޓީމްގެ ކޯޗުގެ ސިސްޓަމަށް ކުޅެން އެ ރާވަމުން އަންނަނީ. ދެން އެކި ފަހަރު އެކި ކޯޗުން އެކި ގޮތްގޮތަށް ބައެއް ފަހަރު ޓީމް ޕްލޭން ކުރާއިރުގަ ކޯޗު ނިންމަފާނެ ތިމަންނަމެން ކުޅޭނީ މުޅިން ޑިފެންސިވް ގޭމަކުން ވިން ވާހެރޭ. އެހެން ވެއްޖިއްޔާ އެގޮތަށް ރޭ ކުޅޭނީ. އަނެއްބައި ފަހަރު ވިސްނަފާނެ ތިމަންނަމެން ޕޮއިންޓް ސްކޯ ކޮށްގެނޭ، އެކަހަލަ ގޮތަކަށް ރޭ ޕޮއިންޓް ސްކޯރިން ސިސްޓަމަކަށް ރޭ ކުޅޭނީ. އެހެންމަ ހިރިޔާ ބޮޑަށް ވިސްނާފަ ވެދާނެ ކަންނޭނގެ މުނާޔާ، ޔުމްނާޔާ، ޒީނާޔާ ޝައްފަޔާ ތިބީމަ އެޓޭކް ކޮށްގެން ވިންވާން. ހަމަ އެޓޭކް ކޮށްގެން ވިންވާން ރާވަފަ ވެއްޖިއްޔާ ފަހަރެއްގަ ޑިފެންސް އެތަން ދަށްވެފަ އެޓޭކް ކުރަން ރަނގަޅު. އެކަމަކު ޑިފެންސް ނުކުރެވޭ ކަމަށް ވަންޏާ ނަތީޖާ ރަނގަޅު ނުވެގެން ހިނގާދާނެ ވާންވާ ވަރަށް. ދެން މުނާޔަކީ އަނެއް ޑިފެންސް އެންމެ ރަނގަޅު އެކަކު. ދެން ޔުމްނާޔަކީ ހަމަ ޑިފެންސް ރަނގަޅު އެކަކު. ދެން ގޭމް ރާވަމުން ދާ ގޮތެއް ބޮޑަށް އޭގެ އެނގޭނެ. ދެން ކޯޗު އަދި މާ ބޮޑު ލީޑްތަކެއް ވަކި ޕޮލިސް ވެސް ގެންގޮއްސަކަށް ނެތް. މިހާރު ސްކޯއަކީ ހިރިޔާ 8، ޕޮލިސް، ހިރިޔާ 9، ޕޮލިސް 8. ފުރަތަމަ ފަހަރަށް ހިރިޔާ ލީޑް މިކުރީ މި ސެޓުގަ. އާދެ، އެމީހުން އެ ރާވަމުން ގެންދާ ގޭމް އެބަ ކާމިޔާބު ވޭ ކަންނޭނގެ ކޮންމެސް ވަރަކަށް. އެ އެޓޭކަށް ކަންނޭނގެ ބޮޑަށް ވިސްނަނީ. މި ޝައްފަ އެމީހުންގެ ބްލޮކަރު ހުރިހާ އެއްޗެއް ބްލޮކް ކުރަމުން، އަނެއްކޮޅުން ޔުމްނާ ހުރިހާ އެއްޗެއް ބްލޮކް ކުރަމުން މި ގެންދަނީ. އެހެންވީމަ، އިދިކޮޅު ޓީމުން އެ ރާވަން އުޅޭ ގޮތް އަދި މުޅިން އެ ދިމާނުވެގެން އެ ދަނީ ގާތްގަނޑަކަށް. ނާޒިމާ ބެކްކޯޓުން ޖެހި ބޯޅަ މިފަހަރު ވެސް ޒީނާ ނެގި. އާދެ، ޕޮލިސް ޓީމްގެ ލިބަރޯ އަރޫޝާ ނެތްތަން ދެންމެ ދައްކާލި. އަރޫޝާއަކީ ވަރަށް މޮޅަށް ޑިފެންސް ކުރާ ކުޅުންތެރިއެއް ޕޮލިސް ޓީމްގެ އަރޫޝާ. ދެންމެ އަރުޝާ ނެތް ދިމާލަކުން ނާޒިމާ އެ ދިމާލަށް ޖަހާލި ބޯޅައެއް ހަމަ އެތަން ބަލާފަ ބުނެލަން ޖެހޭނެ. މި ހަގީގަތުގަ މި ފަހަތް ކޯޓު ލީޑު ކުރަނީ ގިނަ ފަހަރު ހަމަ ލިބަރޯ. މި ލިބަރޯ މުޅި ޑިފެންސް ރާވަމުން ގެންދާނެ. އެހެންވީމަ ގިނަ ފަހަރު ލިބަރޯއަކީ ހަގީގަތުގަ ވަރަށް މޮޅު މީހަކަށް ވާން އެބަޖެހޭ ޑިފެންސް ސިސްޓަމް ރޭވުމުގަ. ޑިފެންސް ސިސްޓަމެއް މި ރާވަނީ ގިނަ ފަހަރު ލިބަރޯ. އޭނަ ނެތްކަމަށް ވަންޏާ ގިނަ ފަހަރު ވަރަށް ދައްކާނެ، މި ގޭމަށް ދަތި ދައްކާނެ. އެއީ އެޓޭކް ކުރާ މީހުންނަކީ އެހާ ބޮޑަށް ޑިފެންސަށް ވޯކް ކުރާ ބައެއް ނޫން. އެމީހުން މަސައްކަތް ކުރާނީ ޑިފެންސްގެ ބްލޮކުން ފެއްޓިގެން، އެންމެ ފުރަތަމަ ފެށުން އެ ހިސާބުން ފެއްޓިގެން ސްޕައިކަރުން ވިސްނާނީ ބްލޮކް ކުރަން. އެކަމް މުޅި ކޯޓް ޑިފެންސަށް ބަލާލާއިރުގަ އެވްރެޖްކޮށް މުޅި ގޭމްގެ ޑިފެންސް ރާވަމުން އަންނަނީ ލިބަރޯ، ޓީމުގެ ލިބަރޯ. އެހެންވީމަ ލިބަރޯ އަކީ ވަރަށް މުހިންމު މީހެއް. އެގޮތުން ޕޮލިސް ޓީމްގެ ލިބަރޯ ބަލާލާއިރުގަ އެއީ މިވަގުތު ރާއްޖޭގަ ހުރި އަންހެން އެންމެ ކުޅަދާނަ ލިބަރޯ ވެސް ދަންނާލެވިދާނެ. ރަނގަޅު ސާފީ. އަރޫޝާއަކީ ފަހަކަށް އައިސް ބޭއްވި ހުރިހާ މުބާރާތްތަކުގަވެސް އެންމެ މޮޅު ލިބަރޯގެ މަގާމް ހޯދާފަވާ ކުޅުންތެރިޔާ. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މިދިޔަ އަހަރުގެ މުބާރާތް ނޫން، އެހެން ހުރިހާ މުބާރާތެއްގެ އެންމެ މޮޅު ލިބަރޯގެ މަގާމް ހޯދާފަވަނީ އޭނަ. އެހެންކަމުން އޭނަގެ ވާހަކަ ދައްކާ ކަމަށް ވަނީވިއްޔާ އެއީ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އެކަމަކު ދެންމެވެސް އެ ވައްޓާލި ބޯޅައަށް ބަލާއިރުގަ ހިރިޔާ ޓީމު މިކުޅެނީ ލިބަރޯއެއް ނުލާ. އޭގެ ތަފާތަކީ ކޮބައިބާ؟ މިހާރު މި ހިރިޔާ ޓީމްގަ މި މުނާ މުނީރު، މުނާ މުނީރަކީ ރާއްޖޭގެ މި ކުޅުންތެރިން އަންނަ ގޮތުން އަނެއް އެންމެ ބޭސިކުން މިނީ ވޮލީ ނުވަތަ ވައިޑީޕީން އައިސް އިން ކުޅުންތެރި. އެހެން ސަބަބުން ބޭސިކް ވަރަށް ރަނގަޅުވާނެ މުނާގެ. ދެން އޭގެ ކުރީގެ އަހަރުތަކުގަ، އެންމެ ކުރީ އަހަރުތަކުގަ ރާއްޖޭގަ ފިނިވާ ހަމީދު ކޯޗް އުޅުނުގަ ކުޅުންތެރިއެއް މި ޔުމްނާ އަބްދުލް އަޒީޒަކީ. އޭރުގަވެސް ހަމަ އެންމެ ގަދައަށް ޖެއްސި އެއްޗަކީ ބޭސިކް. އެހެންމަ ބޭސިކް ވަރަށް ރަނގަޅު ދެ ކުޅުންތެރިޔަކު އެބައުޅޭ ފަހަތް ޑިފެންސް ކުރަން. އެހެންމަ އެތަން އެބަ ފޫ ބެދޭ ހިރިޔާ ޓީމުގަ. އެމީހުން އެކުޅެނީ ދެ ޑިފެންސް ލާގެން އެކުޅެނީ، އެ ފަހުގެ ސިސްޓަމް ލާގެން. އެހެން ސަބަބުން ވެސް އެ ފަހަތަށް ވައްޓާލަން އެބަ އުނދަގޫވޭ. މި ޕޮލިސް އެކުޅެނީ މި ކުރީގެ ސިސްޓަމް އެއް ޑިފެންސް ލާގެން އެކުޅެނީ. އެހެން ސަބަބުން ލިބަރޯ ނެތްކަމަށް ވަންޏާ އެތަން އެބަ ދައްކަމުން ގެންދޭ. ނާޒިމާގެ ވަރަށް ރަނގަޅު ބޯޅައެއް މި ފަހަރު ވެސް އެތެރެއަށް މިދިޔައީ. ތަފާތު ކުޑަކުރާތީވެ ނަދީމް ޓައިމްއައުޓް މި ނެގީ. މި މެޗް ސްޕޮންސަރ ކޮށްފަވަނީ މައިލޯގެ ފަރާތުން. މި ރާއްޖެ މައިލޯ އެތެރެކުރަނީ ލިލީ ސްޓޯރާ އެމްއެޗްއޭ. ޒީނާ މިފަހަރު ނެޓަށް ޖެހި. އާންމުކޮށް ކުޅުންތެރިން ޝޮޓް ޖަހަން ބަލާއިރުގަ އަންހެން ކުޅުންތެރިންގެ ތެރެއިން ފުދޭވަރަކަށް މައްޗަށް އަރާ ކުޅުންތެރިން ރާއްޖޭގަ މަދު. ދެންމެ އެ ބޯޅައަކީ ވެސް އެހެން ނޫންނަމަ ރަނގަޅަށް ނިންމާލެވޭނެ ބޯޅައެކޭ އަޅުގަނޑު ދަންނަވާނީ. ފުދޭވަރަކަށް ރަނގަޅަށް ސެޓިން އިނީ. ޖެހިޖެހިގެން ދެ ބޯޅަ ބޭރުވެގެން އެދިޔަ، މިސްވެގެން އެދިޔައީ. ކުޅުންތެރިން އަމިއްލަ މިސް މަދު ކުރާ ވަރަކަށް މީގެ އެބަޔަކަށް ފައިދާ ބޮޑުވާނީ. މަޑުމަޑުން މިހާރު އެބަ ފެނޭ ޝާފީ، ޕޮލިސް ލީޑު ފުޅާކުރަމުން ދާތަން. މިހާރު 15-10ގަ މިއޮތީ. މީގަ އަނެއް ޕޮލިސް ޓީމް އެވްރެޖްކޮށް ބަލާލާއިރު ޕޮލިސް ޓީމަކީ ހަމަ އެއްކޮށް އިންނަ ޓީމެއް. ދެން އެހެން ސަބަބުން ޓީމް ވޯކްގެ ވަރަށް ބޮޑުތަން ޕޮލިސް ޓީމް ރަނގަޅުވާނެ. އޭގެ އިތުރުން ޕޮލިސް ޓީމުން މި ކުޅެނީ ރާއްޖޭގެ ހަމަ އެންމެ ފުންނާބު އުސް ކުޅުންތެރިންތަކު ތެރޭ ހިމެނޭ އެއް ކުޅުންތެރި ނާޒިމާ މި. ޓައިމް އައުޓް. މި ޓެކްނިކަލް ޓައިމް އައުޓް މިހާރު މި ހިނގަނީ. ޓައިމް އައުޓަށް ފަހުގަ ހިރިޔާ ކުޅުންތެރިން މިހާރު ޕޮއިންޓް މި ހޯދީ. މުނާގެ ވަރަށް ރަނގަޅު އެޓޭކެއް ދެންމެ ފެނިގެން ދިޔައީ. އަޒްމީން، އަޅުގަނޑުމެންނަށް މި މުނާ މުނީރުގެ 100% ނުފެންނަތާ ދުވަސްކޮޅެއް ވެއްޖެ. ދެން އަޅުގަނޑު މައުލޫމާތު އަޑުއަހާފަ ގޮތަށް މުނާ މުނީރުގެ ކޮނޑަށް މި ވަރަށް ބޮޑު އިންޖަރީއެއް ވެގެން، ވަރަށް އަންފިޓްކޮށް ހުރެ މުނާ ކުޅެމުން އަންނަ ވާހަކަ މުނާ މައުލޫމާތު ދީފަ ވަނީ. ދެން މިހާރު މުނާ މެޑިކަލްއަށް މި މުބާރާތް ނިންމާފަ ގައުމީ މުބާރާތަށް ފިޓުވާން ވެގެން އޮޕަރޭޝަނެއް ކުރަން އިންޑިއާއަށް ދާ ގޮތަށް ހަމަ ފައިނަލް ވެގެން މިހާރު އުޅެނީ. އެހެންވީމަ މުނާ ބުނާ ގޮތުގަ އަނެއް މި މުބާރާތް ނިންމާފަ ދެން އައިސް އޭނަ ފެންނައިރުގަ ތަފާތު މޮޅު ކުޅުމެއް ދައްކަދޭނެ ކަމަށް މުނާ ބުނެފަ އެބަ މިހާރު. ޝާފީ، މުނާގެ ވާހަކަ ކުޑަކޮށް ފަހަތަށް ޖައްސާލަން އެބަ ޖެހޭ. ހަމަގައިމުވެސް ހިރިޔާ އަމިއްލަ މިސް ގިނަ ކުރަމުން ދާތަން ފެންނަނީ. ޖެހިޖެހިގެން އެމީހުން އަތުން ސަރވިސް މިސްވަމުން އެބަދޭ، ނެޓަށް ޖެހުން އެބަ އިތުރުވެގެން އެބަދޭ. މިހެން ގޮސް އަމިއްލަ މިސް ގިނަވެގެން މިދަނީ. އަދި ނިންމަން ލިބޭ ބޯޅަތައް ވެސް ނިންމާލުން އެހާ ފަސޭހަ ކަމަކަށް ނުވޭ މިހާރު. ޔުމްނާ މިހާރު މިހިރީ ބޮޑަށް ފަހަތު ކޯޓުގަ. އެއީބާ މައްސަލައަކީ؟ މިހާރު ކުރީގަ އެޓޭކް ކުރަމުން އަންނަނީ ޓީމްގެ އަނެއް ޔުމްނާ އެންމެ މެއިން އެޓޭކަރަކަށް މަސައްކަތް ކުރަމުން އަންނަނީ. އެ ސްޕައިކަރަކަށް ކުރާއިރުގަ ފަހަތުގަ ހުރީމަ އެތަން އެބަ ދައްކާ. ދެން ނުވިތާކަށް އަނެއް ކުރީގަ ބްލޮކް ޝަބާ އިންނަ ދިމާލުން އެ ކުޅެމުން އެ އަންނަނީ ނާޒިމާ. އެހެންވުމުގެ ސަބަބުން ތަންކޮޅެއް ބްލޮކް ނުވެގެން ދާތާނގަ ހުރިހާ އެހެން މިސްތަކެއް އެބަ ފެނޭ. ދެންމެސް އެ ދިޔައީ ސަރވިސް ފެނިޖެހިގެން އެ ދިޔައީ. މި ހިރިޔާ ޓީމްގަ އެ ފެނިގެން އެ ދަނީ އެމީހުންގެ ޑިފެންސް، މުޅި ގޭމްގެ ޑިފެންސް ހަމަ ދަށްކޮށް ތަންކޮޅު ފެނިގެން މިވަގުތު އެ ދަނީ. އެ ސަބަބަކަށް ވެދާނެ އިނގޭތޯ މި ޕޮލިސް ޓީމް ޓީމެއް ގޮތަށް އޮންނަތާ ދުވަސްގަނޑެއް ވެއްޖެ. އެމީހުންގެ ޓްރޭނިންތަކާ އެމީހުންގެ ކަންތައްތައް އެއްކޮށް އޮންނަތާ. އޭގެ ބަދަލުގަ ހިރިޔާ ޓީމް އެއްކޮށްލާފަ އޮންނަނީ ހަމަ މުބާރާތަށް ގާތްގަނޑަކަށް މަސް ދުވަސް ނުވަތަ 15 ވަރަކަށް ދުވަސް ވެލީމަ. ދެން އެހެންވީމަ އެ ލިބޭ ކަންތައްތައް އެ އޮންނަނީ. މިހާރު ޓައިމް އައުޓެއް. ޓައިމް އައުޓަށް ފަހުގަ އަނެއްކާވެސް ދެ ޓީމް ކުޅުންތެރިން ސްޓާޓް މި ކުރަނީ. މިހާރު މިއޮތީ 8 ޕޮއިންޓުގެ ލީޑު ޕޮލިހަށް. އޭގެ މާނަޔަކީ ފައިނަލް މެޗުގެ ފުރަތަމަ ސެޓުގަ 8 ޕޮއިންޓު ލީޑު ލިބުމަކީ އެއީ ދެން އޮންނަ ޓީމަށް ފުދޭވަރަކަށް އުނދަގޫވާނެ މައްސަލައެއް. އެހެންނަމަވެސް މިހާރު ކޮންމެސް ވަރަކަށް ހިރިޔާއިން ހިތްވަރު ލިބޭނެ. އެމީހުން ވިސްނާފި ކަމަށް ވަނީ ވިއްޔާ މިހާރު އެމީހުންނަށް އެބައޮތް ފުރުސަތު. ދެންމެ ސުހާނާގެ ސަރވިސް ބޭރަށް ދިޔުމުގެ ސަބަބުން. އަދި މިހާރު ޕޮލިސްއަށް އެއޮތީ އެއްކަލަ ނިންމާ ކުރިއަށް އާދެވިފަ އޮތީ. އެއީ ސުހާނާއާ ނާޒިމާއާ ދެން ޑިފެންސްގެ މައްކޮ އަރޫޝާ. އެހެންވީމަ ތިން މީހުން ވެގެން ވަރަށް ވަރުގަދަކޮށް އެ ކުޅެނީ. މިހާރު ހަމަ ވަރަށް ބޮޑު ލީޑެއް އޮތީ 13-21 ޕޮލިސް ޓީމް. އެކަމު ހިރިޔާ ޓީމަށް ބަލާލިޔަސް އަނެއްހެން ހިރިޔާ ޓީމްގެ މިވަގުތު ކުރި ތިބުނާ ގޯހެކޭ ނުދެންނެވޭނެ. އެންމެ ރަނގަޅު އެއް ބްލޮކަރު ޝައްފަ އެބައުޅޭ، ދެން މުނާ އެބައުޅޭ. ދެން ފަހަތަށް ބަލާއިރު ފަހަތުގެ ހަމަ ޑިފެންސް ރަނގަޅު ދެ މީހުން އެބައުޅޭ. ރަނގަޅު ޝާފީ، އޯވަރޯލްކޮށް ފުދޭވަރަކަށް ވަރުގަދަ ޓީމެއް ހިރިޔާއަކީ. އެހެންނަމަވެސް ޕްރެކްޓިސް ކުރެވުނު ދުވަސް މަދުވުމާ، ޕޮލިސް ޓީމުން ޕްރެކްޓިސް ކުރި ދުވަސްތައް ގިނަވުމާ، އެމީހުންނަކީ އަބަދު ހަމަ އެއް ޓީމެއްގެ ގޮތުގަ އަބަދު ޕްރެކްޓިސް ކުރަމުން ދާ ޓީމެއް. ގާތްގަނޑަކަށް 3-4 އަހަރެއްހާ ދުވަސް ވެއްޖެ ޕޮލިސް ޓީމް ހަމަ އެއްގޮތަކަށް އޮންނަތާ. އޭގެ ތެރެއިން އިތުރުވި ހަމައެކަނި ކުޅުންތެރިޔަކީ ސުހާނާ. އެހެންވީމަ އެމީހުން ފުދޭވަރަކަށް ވަރުގަދަވާނެ ކަމަށް ގަބޫލު ކުރެވޭ. އާދެ، މި ސުހާނާއަކީ އިތުރުވެގެން ދިޔައިރުގަ ސުހާނާއަކީ އަނެއްކާ ރާއްޖޭގަ ހުރި އެންމެ މޮޅު އެއް ސެޓަރ. އެހެންވުމުގެ ސަބަބުން ޓީމަށް ލިބިގެން ދިޔަ ބޫސްޓް ވަރަށް ބޮޑޭ. ކޮންމެ ތަނަކުން ވެސް ބޭނުން ގޮތަކަށް ސެޓުކޮށްލެވޭ ފެންވަރުގެ ސެޓަރެއް އޭނައަކީ. ދެންމެސް ވަރަށް ރަނގަޅު ބޯޅައެއް އޭނަ ނެގި. މި މޮންޑޯ ފްލެކްސްގެ އެޑްވާންޓޭޖަކީ އިނގޭތޯ އެއީ ދެންމެ ފެނިގެން ދިޔައީ. މިސާލަކަށް އެހެން ޖެހިގެން ދާ ބޯޅައިގެ ތަނެއް ހަލާކުވެގެން ނުދާނެ. ސޮފްޓްވާނެ މި އެޅިފަ މިއޮންނަ މެޓު. އެހެންވުމުގެ ސަބަބުން ކުޅުންތެރިންނަށް ލިބޭ އިންޖަރީތަކާ އެއްޗިހި ވަރަށް ރަނގަޅުވާނެ. މިސާލަކަށް ރާއްޖޭގެ މޮޅެތި ކުޅުންތެރިން ހަލާކުވެފަ މި ހުންނަނީ އެކަހަލަ ކަންތައްތަކާ ހެދި އިނގޭތޯ. ނަން މަޝްހޫރު އިބްރާހިމް ޝިހާމް، ކުޅަދާނަ ސަޑިއްކެ މީސް މީހުން އެތިބެނީ އެގޮތަށް ވަރަށް ބޮޑަށް ހަލާކުވެފަ އެތިބެނީ އެކަހަލަ ކަންތައްތަކާ ހެދި. ޝީނޭޒްގެ ސަރވިސް މިފަހަރު ވެސް ބޭރަށް މިދިޔައީ. އެހެންނަމަވެސް ސެޓު ނިންމަން މިހާރު ޕޮލިހަށް މާބޮޑު ޕްރެޝަރެއް ނެތް. 23-14އަށް އެމީހުން ލީޑު ކުރަމުން މިދަނީ. މި ސެޓު މިހާރު މި ސްކޯއެއް ބަލާއިރުގަ އަނބުރާލުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. އެހެންނަމަވެސް އަދި ހިތްވަރުކޮށްފިއްޔާ އެއީ އަނބުރާ ނުލެވޭނެ ނަތީޖާއެއް ނޫން. ޝައްފަގެ ސަރވިސް މާ ރަނގަޅަށް ޑިފެންސް ނުކުރެވިގެން ދިޔައީ. ނާޒިމާ، މި ވާގޮތަކީ ނާޒިމާއަކީ ވަރަށް މައްޗަށް ޖަމްޕް ޖަހާ ކުއްޖެއް. އެހެންވުމުގެ ސަބަބުން މަތިން އަދި އެހާ ރީތި ސެޓިންއެއްގައި އިންނައިރުގަ ދެން ހަމަ ބުނި ގޮތަކަށް އޭތި ޖަހާލެވޭ ކަހަލަ ގޮތަކަށް އެ ކޮންމެ އޭންގަލަކުން. އެއާ ޚިލާފަށް ހިރިޔާގެ ވެގެންދަނީ އަންޑަ އާމް ސެޓިންއެއް މުޅި އެވްރެޖްކޮށް އެދަނީ. މި އެހެންވުމުގެ ސަބަބުން ޕާފެކްޓް ސެޓިންއެއް ނެހެދޭތީވެ އެ ބޯޅަ އެގްޒެކިއުޓް ކޮށްލަން ނުވަތަ ކާމިޔާބީ ކިލް ކޮށްލަން ވަރަށް އުނދަގޫވެގެން ދާތަން އެ ފެނިގެން އެދަނީ. ކޮންމެ ބޯޅައެއް ކަހަލަ ގޮތަކަށް އަންޑަ އާމްއަށް ސެޓް ކުރަން މި ޖެހެނީ. ރަނގަޅު. ނާޒިމާއަކީ މި އެންމެ މައްޗަށް އަރާ އެއް ކުޅުންތެރިޔާ. މިފަހަރު އަމިއްލައަށް މިސް ހެދިގެން ހިރިޔާ އަތުން ފުރަތަމަ ސެޓް ގެއްލިގެން މިދިޔައީ. 25-14އިން ފުރަތަމަ ސެޓް ނިމިގެން މިދިޔައީ. ޝާފީ، އަޅުގަނޑު ހިތަށް އަރާ 25-14 އެއީ ފައިނަލް މެޗެއްގަ އެއްވަރެއްގެ ދެ ޓީމަށް ބަލާއިރުގަ ކިހާ ތަފާތު ބޮޑު ސްކޯއެއް ބާއޭ. މީގެ ސަބަބުން ފުރަތަމަ ސެޓު ގެއްލިގެން މިދިޔަ ޓީމަށް ކޮން ކަހަލަ މައްސަލަތަކެއް ބާ ނުކުމެގެން ދާނީ؟ މި ސައިކޮލޮޖީ ގޮތުން ވަރަށް ބޮޑު މައްސަލައަކަށް ވެދާނެ ޓީމަށް. އެއީ ގިނަ ފަހަރު އެމީހުންނަށް މި ނަފްސާނީ ގޮތުން އެމީހުންނަށް ފެނިގެން ހިނގާދާނެ ތިމަންނަމެން މާ ބައްޔޭ، މި ދެބައިކުޅަ އެއްބަޔަށް ނުލިބުނޭ މިސާލަކަށް. އެކަމަކު ގިނަ ފަހަރު އެކަހަލަ އެއްޗިތައް ބަދަލުވެގެން ދާނެ. އެ ކޯޗުމެން ވިސްނާ ގޮތްގޮތުން އެ ބަދަލުކޮށް ދާނެ. އެ ކޯޗުމެން ގިނަ ފަހަރު ޓީމްތަކާ ވާހަކަ ދައްކާއިރުގަ އެއީ ވީކް ޕޮއިންޓް ކަމަށް އެ ވިސްނަ ދީފަ ދެން ރަނގަޅު ކުރެވިދާނެއޭ، މިހާރު މިއޮތީ މިހާ ދަށްކޮށް ނެދިޔަ ހިފީމަ ރަނގަޅު ވާނޭ، މިސާލަކަށް މިހެން ހެދީމަ ތިއޮތީ ދަށްކޮށް. އެހެން އެ އެޑްވާންޓޭޖް ވެދާނެ ޓީމު މޮޅު ވާން އިންނަ އެކަހަލަ ކަންތައްތައް. އަދި ދެވަނަ ސެޓް ފެށުމަށްޓަކާ މިހާރު ދެ ޓީމުގެ ކުޅުންތެރިން ވެސް ކޯޓަށް ނުކުމެފަވަނީ. އެހެންނަމަވެސް ޕޮލިސް ޓީމަށް ބަލާއިރުގަ ޕޮލިސް ޓީމުން ދެ ބަދަލެއް އެ ފާހަގަކުރެވޭ މި ސެޓް ފަށަން ކުޅުންތެރިން ކޯޓަށް ނުކުމެފަވާއިރުގަ، ނަމްބަރު 4 އާއިޝަތު ސަލްވާ އަދި ނަމްބަރު 5، މާފުކުރައްވާ، ނަމްބަރު 8 އަހްމަދު ޝާތިރާ މި ފުރަތަމަ ސެޓުގަ ސްޓާޓް ނުކުރާ ދެ ކުޅުންތެރިން. އެހެންނަމަވެސް މި ސެޓުގަ އެމީހުން ސްޓާޓް މި ކުރަނީ ކީއްވެގެންތޯ މީ ހަމަ އުފެދޭ ސުވާލެއް. އެހާ ބޮޑު ތަފާތަކުން ފުރަތަމަ ސެޓް ނިމިގެން ދިޔައިމަ، ކޮންމެސް ވަރަކަށް އީޒީ ކޮށްލަނީ ބާއޭ؟ މިފަހަރު މުނާގެ ވަރަށް ރަނގަޅު ޝޮޓެއް. ޕޮލިސްގެ ޑިފެންސް ވެސް މި ފެންނަނީ ފުދޭވަރަކަށް ރަނގަޅަށް. ޕޮލިހުގެ ޑިފެންސަށް ބަލާއިރުގަ، ޕޮލިހުގެ ޑިފެންސް ލޭނުގަ މި ހަރަކާތްތެރިވަނީ ކުރިން ޝާފީ ފާހަގަކުރިހެން އަރޫޝާގެ އިތުރުން ދެން މި ފާހަގަކުރަނީ އާމިނަތު ހަލީމް ކޮކޯ. އޭނައަކީ މީގެ ކުރިން ހަމަ ލިބަރޯގެ ގޮތަށް ކުޅެމުން އައި ކުޅުންތެރިއެއް. ޕޮލިސް ޓީމު ލިބަރޯއަކަށް މީގެ ކުރިން ކުޅެމުން އައި ކުޅުންތެރިއެއް. ޕޮލިސް ޓީމުގަ ނޫން ކަމުގަ ވިޔަސް އެހެން ޓީމުތަކަށް ލިބަރޯއަކަށް ކުރިން ކުޅެމުން އައި ކުޅުންތެރިއެއް ކޮކޯއަކީ މީ. އަނެއްކޮޅުން އަރޫޝާ މިހިރީ ފަހަތުގަ ޑިފެންސް އޯގަނައިޒް ކުރަން. އޭގެ މާނައަކީ އެމީހުންގެ ޑިފެންސް މި އިންނަނީ ހަމަ ޕެކް ޑިފެންސަކަށް ވެފަ ބާ ޝާފީ؟ މި ޕޮކޯގެ ވާހަކަ ދައްކާލީމަ، ޕޮކޯއަކީ ފަހަކަށް އައިސް މި އެންމެ ރަނގަޅު އެއް ރިސީވް ދެމުން އައި ކުޅުންތެރިއެއް. އެހެންވުމުގެ ސަބަބުން އޭނަ ހައިޓް ނެތުމުގެ ސަބަބުން ބަދަލުވެގެން ދިޔައީ ތިބުނާހެން ލިބަރޯ ކުޅުންތެރިޔަކަށް. ދެން ދެ ލިބަރޯ އެއް ޓީމެއްގަ ވޯކް ކުރަން ވެފަ އިނދެއްޖިއްޔާ ދެން އޮތީ ޓީމް ހަމަ ވަރަށް ބޮޑު ކާމިޔާބީއެއް ކަމަށް ދަންނަވާލެވޭ. މުޅި ކޯޓު ހިފެހެއްޓުނީ ފަހަތުން، އެހެންނޫންތޯ؟ އެހެން އިދިކޮޅު ޓީމުން އަންނަ ބޯޅަތައް މުޅިން އޮތީ އެ ހިސާބުން ހިފެހެއްޓިފަ. އެހެން ސަބަބުން ޓީމަށް ލިބޭ ކާމިޔާބީ ނުވަތަ ހިތްވަރު ހަމަ އަރައިގެން ދާނެ އިނގޭތޯ ވަރަށް މައްޗަށް. އޭގެ ނަތީޖާ ކަންނޭނގެ ޕޮލިސް ޓީމް ފުރަތަމަ ސެޓުގަ 8-9 އެއް ޕޮއިންޓް ދަށުގަ ވެފަވެސް އެމީހުން ފަހަތުން ކުރި މަސައްކަތުން ކަންނޭނގެ މުޅި ޓީމް ލީޑު ލިބެމުން އައީ. އެއީ ކުރީގަ ތިބޭ އެއްވެސް މީހުން ވިސްނާކަށް ނުޖެހޭ ފަހަތުގެ އެއްވެސް ބޯޅައަކަށް. އެ ހަމަ އެޝުއަރެންސާއެކު ގެރެންޓީއާއެކު އޮތް ފަހަތުން ބޯޅަ ނަގާނެ ކަމުގެ. އެ ހަމަ ކުރީގަ ތިބޭ މީހުންގެ މައިންޑް ވޮރީ ފްރީކޮށްލަންވީ ހަމައެކަނި އެޓޭކަށް. އެ ޓީމްތަކުން އަސްލު ކުރަންޖެހޭ ފަހަތަށް ދާ މީހުން އެ ބަހާލާއިރުގަ ފަހަތުގަ ތިބޭ މީހުންނަކީ ހަގީގަތުގަ ޑިފެންސްކޮށްފަ ރިސީވް ކުރަން ޖެހޭ މީހުން. އެހެންވީމަ އެމީހުންގެ ޒިންމާ އެމީހުން ބަރާބަރަށް އަދާކުރާ ކަމަށް ވަންޏާ ކުރީގަ ތިބޭ މީހުންނަށް އެމީހުންގެ އެޓޭކް އަށް ބޮޑަށް ވިސްނާނެ. އެގޮތުން ޕޮލިސް ޓީމް ވަރަށް ބޮޑަށް އެބަ އެބަ ފެނިގެންދޭ. ހިރިޔާގަ އެތަން މާ ބޮޑަށް ދައްކަނީ އަނެއް އަތަށް ފަހަތުން ޑިފެންސް ނުވެގެން ދާތަން. އެހެން ސަބަބުން މުޅި ޓީމް ވެގެން ފަހަތުން ޑިފެންސް ކުރާތަން. އެހެން ސަބަބުން ހިރިޔާ ޓީމް އަދި ބޮޑަށް އަދި ރަނގަޅު ނުވޭ ދަންނަވާލަން ޖެހޭނެ މިވަގުތު. ކުރިން ޝާފީ ފާހަގަކުރިހެން ޕޮލިސް ޓީމަށް ބަލާއިރުގަ ޕޮލިސް ޓީމްގެ އިންޑިވިޖުއަލް ކުޅުންތެރިންގެ ހުނަރު ވަރަށް ތަފާތުކޮށް މި ފެންނަނީ. އެހެންނަމަވެސް، ހިރިޔާގެ ވެސް ތިބީ ހަމަ ރާއްޖޭގެ ނިސްބަތުން އެންމެ ވަރުގަދަ ކުޅުންތެރިން. މިސާލަކަށް ކުޅުންތެރިޔަކު ނަގާނަމަ ޔުމްނާ. މިފަހަރު ޕޮލިސް ޓީމަށް ރަނގަޅަށް ޑިފެންސް ނުކުރެވިގެން ބޭރަށް މިދިޔަ. 3-3ކުން ދެ ޓީމް އެއްވަރުވެފަ މިއޮތީ މިހާރު. އާދެ، މި އަދިވެސް މިސާލަކަށް އަނެއް އާންމުކޮށް ޓީމެއްގަ އެންމެ މޮޅަށް ނުވަތަ އެންމެ ބޮޑަށް ގޭމް ދަންނަމުން އަންނާނީ ޓީމެއްގަ ހުންނަ ސެޓަރު. އެހެން ސަބަބުން ޕޮލިސް ޓީމްގެ މިހާރު ޝީނީޒަކީ ކުރީގަ މިހާރު 15 ނަމްބަރު ކުރީގަ އެ ޓީމްގެ ސެޓަރަކަށް ކުޅެމުން އައި މީހެއް. އާންމުކޮށް ސެޓަރުންނަށް ކުޅެވޭނެ ވަރަށް އިންޓެލިޖެންސް ނުވަތަ މައިންޑް ވަރަށް ރަނގަޅު މީސްމީހުން. އެހެންވުމުން ޓީމަށް ލިބޭ އިތުރު އެޑްވާންޓޭޖެއް އެއީ މިވަގުތު ޝީނީޒް އެ ޓީމަށް ކުޅެމުން އަންނަ ތަން. ނުވަތަ މިސާލަކަށް 4-2 ސިސްޓަމެއް އެކަހަލަ ސިސްޓަމަކަށް ކުޅެން ބަލާލާއިރު ވެސް އަބަދުވެސް ދެމީހުން ސުހާނާއަކީ ބޯޅަ ސްޕައިކް ކުރާ މީހެއް، ޝީނީޒަކީ ކުރާ މީހެއް، ސެޓް ކުރާ މީހެއް. އެހެންވީމަ އަބަދުވެސް ހެދިދާނެ މިސާލަކަށް ކުރީގަ ތިބޭ ތިން މީހުންނަކީ އަބަދު އެޓޭކަރުން ކަމަށް. އެއީ މިސާލަކަށް ޝީނީޒް ކުރިއަށް އަރާން ހިއްލަން. އެކަހަލަ ގޮތަކަށް ވެސް ކުޅެވިދާނެ އެމީހުން ބޭނުން ކަމަށް ވަންޏާ. އެ ޓީމް އެހާ ވެސް ވަރުގަދަ ކޮށްނޭ ޓީމް މިވަގުތު އެއޮތީ. ރަނގަޅު ޝާފީ، ހަމަ ހިރިޔާއަށް ނިންމާ ނުލެވިގެން މިދަނީ. ދެންވެސް ނެޓުމަތިން ހަމަ ފްރީކޮށް ހަތަރު ބޯޅައެއް ލިބުނު އެކަމަކު ނިންމާ ނުލެވިގެން ދިޔައީ. ހަމަ ފްރީކޮށް ޖަހަން ލިބޭއިރުގަ ނިންމާ ނުލެވިގެން ދާނީ އަނެއް ޓީމުގެ ޑިފެންސް ހަމަ ފުދޭވަރަކަށް އޯގަނައިޒް ވެގެން. އާދެ، މި ޕޮލިސް ޓީމްގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ހަމަ އެ ހާމިދާޔާ ކޮކޯއާ މި ޝީނީޒާ ތިން މީހުން ހަމަ ފަހަތުން ހަމަ ބޮޑު ބައެއް ލީޑް ކުރަމުން އެ ގެންދަނީ ޑިފެންސްގެ ހަމަ މުޅި ކޯޓު ފަހަތުން ބަލަމުން އެ ގެންދަނީ. ރަނގަޅު ޝާފީ. ހިރިޔާ ޓީމަށް ނިންމާލަން ފުރުސަތު ލިބުނު ގާތްގަނޑަކަށް ހަ ފަހަރު، ހަތް ފަހަރު އެމީހުންނަށް ނިންމާލަން ނެޓުމަތިން ހަމަ ފްރީކޮށް ލިބުނު އެކަމަކު ނިންމާ ނުލެވުމުގެ ނަތީޖާއަކަށް ނާޒިމާގެ ބްލޮކް އެކޮޅަށް ވެއްޓިގެން މިދިޔައީ. އާދެ، މީގަ ބޮޑަށް ފާހަގަކުރެވެނީ އަސްލުގަ ސްޕައިކަރުގެ ވެސް މިސްޓޭކްތަކެއް ނޫން ކަންނޭނގެ ހަމަ ބޮޑަށް އެއްކަލަހެން ޑިފެންސް ނުވަތަ ރިސީވް އަންނަންވާ ބޯޅަތައް ބަރާބަރަށް ނާންނާތީވެ އެކަން ނުވަނީ. އެހެން ވެގެން ދާތަނުގަ އަދި ހިއްލަދޭ ބޯޅަތައް ހުންނަންވާ ވަރަށް ބަރާބަރަށް ނުވޭ. ޔުމްނާމެންނަކީ ބޭސިކް ވައިސް އެހާ ރަނގަޅު ކޮށް އައިސް ތިބި ބައެއް ނޫން. މި ބުނާ އެއްޗަކީ އެންމެ ބޭސިކުން ވޮލީ ކުޅެން ފެއްޓި ބައެއް ނޫން އެކުދިންނަކީ. އެމީހުންނަކީ ކުޅޭ ހިތުން އުމުރުގެ ކޮންމެ ހިސާބަކުން ކުޅެން ފައްޓާން އުޅޭ ބައެއް. އެހެން ސަބަބުން އެމީހުން މީގަ ހުންނަ އިންޓްރެސްޓަކާ ހެދި ކުޅެނީ. އެހެން ވެއްޖެއްޔާ ބޯޅަތަކާ އެއްޗެހި ވަރަށް ޕާފެކްޓްކޮށް ހުރީމަ ވަރަށް މޮޅަށް ކުޅޭނެ. ނުވަތަ އެ ޓީމަކަށް ގިނަ ދުވަހު ޓްރޭނިންތަކެއް ލިބުނީމަ ތަފާތުވެގެންދާނެ. ޔުމްނާއަކީ ހަވީރުން އެ ހޮވާ އެވޯޑުގައި ވެސް އެންމެ ގިނައިން ނޮމިނޭޓްވާ އެކަކު އޭނައީ. ރަނގަޅު. ވޭތުވެދިޔަ ދެ އަހަރުގެ ވެސް ރާއްޖޭގެ އެންމެ މޮޅު އަންހެން ދެވަނަ ކުޅުންތެރިޔާ އޭނައަކީ. އަނެއްކޮޅުން ޔުމްނާގެ ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ޔުމްނާއަކީ މިދިޔަ އަހަރު އެސޯސިއޭޝަން ކަޕް ޕޮލިހަށް ހޯދަދިނުމުގައި އެންމެ މުހިއްމު ދައުރެއް އަދާކުރި ކުޅުންތެރިޔާ ވެސްމެ. އޭގެ ފަހުން އޭނާ ޕޮލިސް ޓީމު ދޫކޮށް ގާފަލި ވިލިނގިލި ޓީމަށް ބަދަލުވީ. ގައުމީ މުބާރާތުގަ މިފަހަރު މި މުބާރާތުގައި ފެންނަނީ ހިރިޔާ ޓީމުން. ޝާފީ، ހިރިޔާގަ ސެޓިންގެ މައްސަލައެއް އެބައުޅޭބާ ނިންމާނުލެވުމުގަ؟ ވަރަށް ބޮޑު މައްސަލައެއް އެބައުޅޭ އިނގޭތޯ ސެޓިންގ. މި ހަމަ ސެޓު ނުކުރެވިގެން ދާތަން އެ ފެންނަނީ. ސެޓު މި ކުރެވެނީ ޒޯން 3 ނުވަތަ ސެންޓަ މެދުން ފެއްޓިގެން 1 މީޓަ ބޭރަށް މި ކުރެވެނީ. އެކަމަކު ޔުމްނާމެންނަކީ ބޭރުން، ޒޯން 1 ބޭރުން ޖަހާ މީހުން. އަނެއްހެން ބުނާކަމަށް އެންމެ ބޭރު އެންޓަނާ ކާރިން ޖަހާ ކުދިންތަކެއް މި މީހުންނަކީ ވަރަށް މައްޗަށް ހިއްލާގެން. އެކަމަކު ސެޓިން އެވަރަށް ނާންނާތީ އެކަން ނުކުރެވިގެން އެދަނީ. އާދެ، މިހާރު ޓައިމް އައުޓެއް، ޓެކްނިކަލް ޓައިމް އައުޓް. ނާޒިމާގެ ސާވިސް މިފަހަރު ފުދޭވަރަކަށް ރަނގަޅަށް ހިރިޔާއިން ރިސީވް ކުރި. ޒީނާގެ ވަރަށް ބާރު ޝޮޓެއް، އެހެން ނަމަވެސް ބޭރަށް މި ދިޔައީ. މަޑުމަޑުން ޕޮލިސް ލީޑް ފުޅާކުރަމުން ދާތަން މި ފެންނަނީ. 9-3ކުން މިހާރު އެމީހުން ލީޑް ކުރަމުން މިދަނީ. އެއީ 3-3ކުން އެއްވަރެއް ފަތުމަށް ފަހުގަ 6 ޕޮއިންޓު ޖެހި ޖެހިގެން މި ނެގީ. އެހެންނަމަވެސް މިފަހަރު ނާޒިމާގެ ސާވިސް ނެޓަށް މި ދިޔައީ. ބޮޑަށް ގަބޫލު ކުރަނީ ވަރުބަލިކަން ކަމަށް އޭނަ އެކަނި ކުރީ ކޯޓް ހިފަހައްޓަން ޖެހުމާ ވެސް އެކީގަ. ޔެސް، މުޅި ކުރީގަ ކުޅެފަ އަނެއްކާ ފަހަތަށް އައިސް ސާވިސް ދެންމެ ދިޔައީ އަސްލުގަ އިދިކޮޅު ޓީމުން ހުސް ތަނެއް ދައްކާފަ އޮތީ ސާވިސް ކުރާށޭ ކިޔާ. ދެން އެ ތަނަށް ކުރަން ވެގެން ކުޅަން ހަދާން ނުކުރެވުނީ. ގިނަ ފަހަރު އަނެއް ޓީމްތަކުން ބޭނުންކުރާ ޓެކްނިކެއް އެއީ އަނެއް ހުސް ތަނެއް ދައްކުން. މިފަހަރު ޝައްފަ ވަރަށް ރަނގަޅު ބޯޅައެއް މި ވައްޓާލީ. ގިނަ ފަހަރު މި ކުޅުންތެރިން ދައްކާ ތަނެއް އެ ހުސް ތަނެއް ދައްކަނީ، ދައްކާ އެތަނަށް ސާވިސް ކުރާށޭ މި ބުނަނީ. އެހެން ވެގެން ދާ ފަހަރު މި ވާގޮތަކީ އެތަނަށް ސާވިސް ކުރަން ހަދާގެން އެކަ ކުރީގަ ކުޅެފަ ފަހަތަށް ކުޅެން އައިސް އެތަނަށް ކުޅެން ހަދާގެން ގިނަ ފަހަރު ނުކުޅެވެނީ. ތި ބުނާހެން ވަރުބަލިކަމާ އެއްކޮށް. މި ގިނަ ކުޅުންތެރިންތަކަކީ 100% ކޭމްޕް ޖަހާގެން ޕްރެކްޓިސް ކުރާ ކުޅުންތެރިންތަކެއް ނޫން. އެހެންވީމަ އެންޑިއުރެންސްއާ މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް އަނެއް ދިމާވާނެ، ފެނިގެން ވެސް ދާނެ. މިފަހަރު ވެސް ރަނގަޅަށް ސެޓް ނުކުރެވުމުގެ ސަބަބުން ބޯޅަ ބޭރަށް މިދިޔައީ. ކުރިން ހަމަ ޝާފީ ފާހަގަކުރިހެން ހިރިޔާ ޓީމުގަ ސެޓިންގެ މައްސަލަ ވަރަށް ބޮޑަށް އެބައުޅޭ. ބޯޅައިގަ ލާން ޖެހޭ ވަރަށް ބާރު ނުލެވޭތީ ބާ ހިނގެ ވަނީ. އޭގަ މި އިންނަނީ ވައްތަރެއްގެ ޓެކްނިކެއް މި އިންނަނީ ބޯޅަ ފޮޅުވާލުމުގެ. އެ އަންނަ ބޯޅަ ރިސީވް ކުރީމަ އަންނާނެ ބާރެއްގަ. ދެން އެ އަންނަ ބާރު އަޅުގަނޑުމެން މި ޖެހެނީ ބަދަލުކޮށްލަން، ޕޮޒިޓިވް ފޯސްއަކާ ނެގެޓިވް ފޯސްއަކާ އެ ހަމައެކަނި ޑިރެކްޝަން ބަދަލުކޮށްލަން ކުރަން ޖެހޭ ކަމެއް. އެކަމު ގިނަ ފަހަރު ސެޓަރު އިސްކޮޅުން ކުރުވެގެން ދިޔާމަ އެތަން ވަރަށް ފަހަރު ނުދެއްކޭނެ. އެއީ ބޯޅަ އަންނާނީ ފޮޅުވާލަން ޑިރެކްޝަން ބަދަލުކުރަން އަންނަ ސްޕީޑެއްގަ. އެކަމު އަންޑާ އާމަށް ބަދަލުވެ މި ވާގޮތަކީ އެ ކަން ނުކުރެވޭނެ އެގޮތަށް. ހަގީގަތުގަ އިނގިލިކޮޅުން އެ ޑިރެކްޝަން ބަދަލުކޮށްލަން އެއް އަތުން ކޮށްޕާލަން މި ޖެހެނީ. ކުރާއިރުގަ މި އަންޑާ އާމަށް ލީމަ އެކަމެއް ނުއެއް ކުރެވޭނެ. އެ މުޅިން އެހެން ދެން ޓެމްޕޯއެއްގަ މަސައްކަތް ކުރާނެ ބޯޅަ ނުވެ އެހެން ސްޕީޑެއްގަ. އެހެން ސަބަބުން ބޯޅަ ދާންވާ ޑިރެކްޝަން ނޫން އެހެން ދިމާލަކަށް ގިނަ ފަހަރު މި ދަނީ ފައިބައިގެން. އޭގެ އާޚިރު ނަތީޖާގަ ޝޮޓު ޖަހަން އިންނަ ކުޅުންތެރިޔާ ޝޮޓެއް ވެސް ނުޖެހޭނެ. ދެން ހަމަ ނުބައި ގޮތަކަށް ދާނެ. ދެން ގިނަ ފަހަރު ކުޅުންތެރިޔާ ވަރަށް މޮޅުވެއްޖިޔާ އެ ބޯޅަ އަމިއްލަ އެޑްޖަސްޓް ކޮށްލާނެ. މިފަހަރު ޕޮލިސް ޓީމުން ޓޫ ޓަޗް ވުމުގެ ސަބަބުން، ޑަބަލް ޓަޗް ވުމުގެ ސަބަބުން މިއޮތީ ހިރިޔާއަށް ޕޮއިންޓް ލިބިފަ. އާދެ، މި ވޮލީއަކީ ވަރަށް ޑިސިޕްލިންކޮށް ކުޅެންޖެހޭ ގޭމެއް. ބައިކޮޅު ކުޅުންތެރިޔާ ދިމާއަށް ވެސް ހަޅޭއް ނުލެވޭނެ. އެވެސް މަނާ ކަމެއް. އިދިކޮޅު ކުޅުންތެރިޔާ ވެސް ހަޅޭއް ނުލެވޭނެ. އެހެންމަ ރޫލް އެކަހަލަ ވަރަށް ގިނަ ގޮތްގޮތަށް މި ވޮލީއަކީ ވަރަށް ރަނގަޅު އެއްޗެއް އަނެއްހެން ބުނާ ކަމަށް ވަންޏާ. ވަރަށް ގިނަ ކުދިން ޑިސިޕްލިން ވެގެން ދާ ކަހަލަ ގޭމެކޭ އަޅުގަނޑު ދަންނަވާލަން ޖެހޭނީ. އަނެއްކޮޅުން އެއްބަޔަކު އަނެއްބަޔަކާ ކޮންޓެކްޓް ވުމުގެ ފުރުސަތު ވެސް ނޯންނަ ގޭމެއް މީ. އާދެ، އާދެ. މި އަނެއްހެން ބުނާ ކަމަށް ވަންޏާ އިނގޭތޯ ވާހަކައަކީ ބަޔަކު ކުޅެން ނިކުންނަން ވެއްޖެ ހަމަ ވަރަށް ރަނގަޅު ގޭމެއް އިނގޭތޯ މީ. 11-7ކުން މިހާރުވެސް ޕޮލިސް ލީޑު ކުރަމުން ދަނީ. ސާވިސް މިސްވުމުގެ މައްސަލަ މިހާރު ވަރަށް ބޮޑަށް އެބަ ކުރިމަތިވޭ ދެ ޓީމަށް ވެސް. ޖެހިޖެހިގެން ދެ ސާވިސް ދެންމެ ދެ ޓީމު ވެސް މިސް ކުރި. އާދެ، މި ޕޮކޯއަކީ އާއްމުކޮށް ވަރަށް މޮޅަށް ސާވިސް ކުރަމުން އަންނަ ކުއްޖެއް. ދެންމެވެސް ވަރަށް ތިރިން ކުރަން ލޯ އެންގަލްއެއްގަ ސާވިސް ކުރަންވެގެން ދެންމެ ރޭވި. އެކަމަކު ތިރިވެގެން، މާ ބޮޑަށް ތިރިވެގެން ދިޔައީ. މިފަހަރު ވެސް ޕޮލިސް ޓީމް އަތުން މިސްވެގެން މިދިޔައީ. ރާއްޖޭގެ ވޮލީ ކުޅުންތެރިންނަށް ދިމާވާ އެންމެ ބޮޑު މައްސަލައެއް ގޮތުގަ ވަރަށް ގިނަ ބަޔަކު ފާހަގަކުރާ މައްސަލައެއް ޝާފީ. ޕްރެޝަރގަ ކުޅެން ޖެހޭ ދަނޑިވަޅުތަކަށް ޕްރެޝަރގަ ނުކުޅެވުން. ހަމައެކަނި އަންހެން ކުޅުންތެރިން އެކަންޏެއް ނޫން، މިއަދު މެޗުގަ އެކަންޏެއް ނޫން މިކަމެއް ފާހަގަކުރެވެނީ. ރާއްޖޭގެ އެންމެ މަތީ ފެންވަރުގެ ކުޅުންތެރިން، ފިރިހެން ކުޅުންތެރިންނަށް ވެސް އެ މައްސަލަ ދިމާވޭ. ރާއްޖޭން ބޭރުގެ ބޮޑެތި މުބާރާތްތަކެއް ކުޅޭއިރުގަ ވެސް. 2005 ވަނަ އަހަރުގެ ވޯލްޑް ޗެމްޕިއަންޝިޕްގަ ރާއްޖޭގެ ގައުމީ ފިރިހެން ޓީމު އޮމާނާ އެކީގަ ކުޅުނު މެޗުގަ ހަމަ ނިންމަން ފުރަތަމަ ސެޓު ރާއްޖެ ހޯދާފަ، ދެވަނަ ސެޓު ނިންމަން ވެސް ރާއްޖެއަށް ފުރުސަތު ލިބުނު. އެކަމަކު ޓީމުގެ ކެޕްޓަން ޝާމިލް އާދަމް ތިން ފަހަރު މަތިން ނިންމާ ނުލެވިގެން ދިޔައީ. ނިޒާރު ވެސް ނިންމަން ފުރުސަތު ލިބުނު. އެފަހަރު ވެސް ހަމަ ނިންމާ ނުލެވިގެން އެމީހުން އަތުން ސެޓު ގެއްލިގެން ދިޔައީ. ޕްރެޝާގަ މިއަދު މެޗުގަ ހަމަ އެ ފެނޭ ވަރަށް ބޮޑަށް މިހާރު ޕޮލިސް ޓީމު މަޑުމަޑުން ޕްރެޝާ ހޭންޑްލް ނުކުރެވިގެން ދާތަން. ކޮބާ މައްސަލައެއް އެ ދިމާވާ ހިސާބަކީ؟ އަސްލު ވާގޮތަކީ ރާއްޖޭގަ މި ކުޅުންގެ ބަލާލާއިރު މި އާއްމުކޮށް އަޅުގަނޑު މި ވާގޮތަކީ ހެނދުނު ވޯކް މަސައްކަތުގަ ތިބެފަ، މެންދުރުފަހު ގޭގަ ކޮންމެސް ކަމެއް ކޮށްލާހާ ވަގުތުކޮޅެއް 2 މިނެޓެއް ހޯދާން ކުޅެން މި އަންނަން ޖެހެނީ. ބޭރު ތަންތާނގަ މި ވާގޮތަކީ އެމީހުން ކޭމްޕެއް ޖަހާގެން މި ޕްރެކްޓިސް ކުރަމުން އަންނަނީ. އެހެން ސަބަބުން އެ ކޭމްޕުގަ ގެންދާނެ އެކަހަލަ ހުރިހާ ކަންތައްތަކަށް ޓްރޭން ކުރަމުން. ރާއްޖޭގެ މި ވާގޮތަކީ އެއްވެސް ކަމަކަށް ފޯކަސް ކުރާނެ ވަގުތެއް ނުވެ ލިބޭ. މި ވޯލްޑް ކަޕްގައި އަޅުގަނޑުމެން ފާހަގަކުރަމުން ގެންދިޔަ މި ސޯދިގު. ސޯދިގު ހަމަ ދޭތެރެއަކުން ޗޭންޖަކަށް އަރާ ހަމަ މައިންޑް ފްރީކޮށް ކުޅެލާ. އެއީ ބައެއް ކުޅުންތެރިންނަކީ ވަރަށް މޮޅު ކުޅުންތެރިންނަށްވީ. މިސާލަކަށް، ކީކޭތޯ ދަންނަވާލަން. މިސާލަކަށް ޕޮލިސް ޓީމަށް ބަލާއިރު ނާޒިމާމެން ކަހަލަ ކުޅުންތެރިން އަތުން އަމިއްލައަށް މިސްވީމަ، ދެން ތިބޭ މީހުންނަށް ބަލަން ޖެހޭ ތަންކޮޅެއް އެބަ އާދޭ. ދެން ތިބޭ ކުޅުންތެރިން ނަމޫނާއަކަށް އޭނަ ބަލައިގެން އަންނަމުން ކުޅެމުން އަންނަނީ. އަންނައިރުގަ އޭނަ އެބަ ވިސްނަން ޖެހޭ ތިމަންނާ އަތުން މިސްވެސް ވެގެން ނުވާނޭ، ކާމިޔާބެއް ވާން ޖެހޭނީ. އެހެމަ ދެ މައިންޑެއްގަ ހުރެ ކުޅެން މި ޖެހެނީ. ބައެއް ފަހަރު މި އެކަ ޓްރޭނިން ޕްރޮސެސްގަ އެއްޗިތައް ވަރަށް ގިނަ ފަހަރު ކިޔާދޭނެ އަނެއް ކުޅުންތެރިންނަށް. މިވެނި ހިސާބަކުން ފެއްޓިގެން މިވެނި ކަންކަމަށް ވިސްނާށޭ. އޭގެ ކުރިން ހަމަ ކިއްލަ ކުޅޭށޭ. އެކަމު ގިނަ ފަހަރު އެކަހަލަ ކަންތައް މައިންޑް ތެރެ ވަދެގެން ދާނީ ލޯންގް ޓާމް ޓްރޭނިން ޖެއްސިގެން ނުވަތަ އެކަހަލަ ގޮތަކަށް. ދެން މީގަ ބުނެދޭން ޖެހޭ މިސާލަކަށް ޕޮލިސް ޓީމަށް ބަލާއިރުގަ ނާޒިމާއަކީ ޕޮލިސް ޓީމް ކުއްޖެއް ނޫނޭ. އެހެން ގޮތަކަށް ވާހަކައަކީ ހަމަ ކްލަބެއް، ޕޮލިސް ޓީމަކީ ކްލަބަކަށް ވާތީވެ، އެ ކްލަބަށް އޮންނަ ރައިޓެއްގެ ސަބަބުން ކުޅުންތެރިންތަކެއް ވައްދާން ކުޅެނީ. އެހެމަ އެ ކުޅުންތެރިން ޕްރޮފެޝަނަލް ވެގެން އެކަހަލަ އެއްޗިހި ހަދަން ޖެހޭނެ. ދެން މަލްޓި ސްޕޯޓް ކުޅޭ ކުޅުންތެރިން ނާޒިމާއަކީ. މަލްޓި ސްޕޯޓް ކުޅޭ ކަމަށް ވަންޏާ ކޮންމެސް އެއް ކުޅިވަރެއް ނިންމާފަ އަނެއްކާވެސް ރެސްޓް ޕީރިއަޑެއް ނެތި އަނެއް ކުޅިވަރެއް ކުޅެމުން އަންނާނެ. އެހެންވީމަ ގިނަ ފަހަރު އެކަހަލަ ކަންތައްތަކާ ހަމަ ލެކް ވަމުން އަންނާނެ. މި ފަހަރު ނާޒިމާގެ ވަރަށް ރަނގަޅު އެޓޭކެއް. އަނެއްކޮޅުން މުނާ އަނެއްކާވެސް ބޭރަށް މި ޖެހީ. ހަމަ ކުރީ ސެޓެކޭ ވެސް އެއްގޮތަށް ތަފާތު ބޮޑުވަމުން މިދަނީ. އޭގެ ނަތީޖާއެއް ގޮތުން ޓެކްނިކަލް ޓައިމް އައުޓް ނާނު މި ނެގީ. އަދި ޓެކްނިކަލް ޓައިމް އައުޓަށް ފަހުގަ އަނެއްކާވެސް ދެ ޓީމުގެ ކުޅުންތެރިން ކޯޓަށް މި ނުކުންނަނީ. އަދި މިފަހަރުގެ ވޮލީބޯޅަ ސީޒަން ރާވާލާފައިވާ ގޮތަށް ބަލާއިރުގަ ސީޒަންގެ ފުރަތަމަ ވޮލީބޯޅަ މުބާރާތަކަށް މިވީ އެސޯސިއޭޝަން ކަޕް ވޮލީބޯޅަ މުބާރާތް. އެސޯސިއޭޝަން ކަޕްގެ މީ އަންހެން ޑިވިޝަން. މިރޭ އޮންނާނީ އެސޯސިއޭޝަން ކަޕް ފިރިހެން ޑިވިޝަންގެ އެންމެ ފަހު ސެމީ ފައިނަލް. ބައްދަލުކުރާނީ ގާދިފުއްޓާ ޕޮލިސް ކްލަބް. އެ މެޗުން މޮޅުވާ ބަޔަކު މުބާރާތުގެ ފައިނަލްގަ މާދަމާ ނޫން އަނެއް ދުވަހުގެ ރޭ ބައްދަލުކުރާނީ އެންމެ ފަހުގެ ޗެމްޕިއަން ޕޮލިސް ކްލަބާ، މާފުކުރައްވާ، އެންމެ ފަހުގެ ޗެމްޕިއަން ބަނޑޮސް އައިލެންޑް ރިސޯޓާ ބައްދަލުކުރާނީ. މިރޭ ފިރިހެން އެންމެ ފަހު ސެމީ ކުޅޭ އިރުގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އާދެ، އަނެއް މިރޭގެ ތިންވަނަ ސެމީއަކީ ވަރަށް ވަރުގަދަ ވެގެންދާނެ ސެމީއެއް. ދެން ހަވަނަ ދުވަހުގެ ރޭ މި ފައިނަލް ފެންނާނީ. ހަވަނަ ދުވަހުގެ ރޭ 9:15ގެ ސޯޝަލްގަ ކުޅޭނީ. ވަރަށް ފޯރިގަދަވެގެން ދާނެ، އަޒްމީން ތި ބުނުއްވިހެން. މިހާރު ވެސް ޓީމްތަކުގަ ކުޅެމުން އަންނަ ފޯރި ވަރަށް ގަދައޭ ދަންނަވާލަން ޖެހޭނީ. ޕޮލިސްއާ މިރޭ ބައްދަލުކުރާ މެޗަކީ ވެސް ހަމަ ވަރަށް ތަފާތު ކުޅުންތަކެއް ފެނިގެން ދާނެ ހަމަ ކުޅުމެކޭ ދަންނަވާލަން. ރަނގަޅު، މިމަހުގެ ހަވަނަ ދުވަހުގެ ރޭ ފިރިހެން ފުރަތަމަ ޑިވިޝަންގެ ފައިނަލް މެޗް ކުޅޭނެ. އެއީ މައިލޯ ވޮލީބޯލް ކަޕް ދެ ޑިވިޝަނަކަށް ބަހާލައިގެން މި ކުޅެނީ. އަންހެން ޑިވިޝަންގެ ފައިނަލްގަ މިއަދު މި ކުޅެނީ ހިރިޔާޔާ ޕޮލިސް ކްލަބް. މި މުބާރާތުގެ މިދިޔަ އަހަރުގެ ޗެމްޕިއަން ޓީމަކީ ޕޮލިސް ކްލަބް. އަދި ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަނަކީ ބަނޑޮސް އައިލެންޑް ރިސޯޓް. މިފަހަރުވެސް ނާޒިމާގެ ވަރަށް ރަނގަޅު ބޯޅައެއް ބްލޮކްގަ ޖައްސާފަ ބޭރަށް މި ފޮނުވާލީ. ވަރަށް ބޮޑު ތަފާތަކުން މިހާރު އަނެއްކާވެސް ޕޮލިސް ލީޑު ކުރަމުން މިދަނީ. ކުރީ ސެޓަކީ ހަމަ ދާދި އެއްގޮތް ކަހަލަ ގޮތަކަށް ޝާފީ މިދަނީ. އެހެންނަމަވެސް ކުރީ ސެޓަށް ވުރެ ހިރިޔާގެ ސްކޯ ތަންކޮޅެއް ދަށްކަމަށް ގަބޫލު ކުރެވޭ. 19-9ކުން މިހާރު ލީޑު ކުރަމުން މިދަނީ. 10 ޕޮއިންޓުގެ ތަފާތެއް މިދިޔަ ސެޓުގަ ލިބިފައެއް ނެތް. އާދެ، އޭގަ މި އެއްކަލަ މި ސެޓު ލިބުނު ގޮތުން އެއޮތީ އަނެއް ނެގެޓިވް އަނެކެއްޗަކަށް ބަދަލުވެގެން އެދިޔައީ. ތިމަންނަމެން ގައިގަ ނެތޭ އެ ހިތްވަރު އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ ކުޅުންތެރިންނަށް ފީލްވެގެން އެދިޔައީ. އަސްލުގަ ބެންޗުން ދެން އޭތި ފީޑް ކޮށްދެވުނުނަމަ ނުވަތަ ފީޑް ކުރާނަމަ ރަނގަޅު ވާނެ ކަންނޭނގެ ނުވަތަ ޓީމްގަ ނެތީ ކަންނޭނގެ. އަދިވެސް އެހެން ގޮތެއް ރާވާފަ އޮތީ ކަންނޭނގެ ގޭމް ޕްލޭން. އެކަމަކު އަނެއް އަޒްމީން ތި ބުނުވާހެން ވަރަށް ސްކޯ ދަށްކޮށްނޭ ދަނީ. އެކަމަކުވެސް 19 ނުވަތަ 9 ޕޮއިންޓަކީ އަދި އަތު ނުލެވޭނެ އެއްޗެއް ނޫނޭ. އެއަށްވުރެ މާ އެބަހުއްޓޭ ގެންގޮއްސަ. ހަމަ ނިމެން ކާރި ފުއްޓޭ އެބަހުއްޓޭ ސެޓު އަނެއް އަތަށް ބަދަލުވެގެން ގޮއްސަ ހަމަ ގިނަ ބޮޑު ތަފާތަކުން. ރަނގަޅު، ހިރިޔާ ޓީމްގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރުގަ އެއީ އަދިވެސް ގޭމް އަނބުރާލެވޭ ފެންވަރުގެ ކުޅުންތެރިން. ޔުމްނާއަކީ ވޮލީ ކޯޓުގަ އަންހެން ކުޅުންތެރިންގެ ތެރެއިން އެންމެ ބާރަށް ޖަހާ އެއް ކުޅުންތެރިޔާ، އެންމެ ބަރާބަރަށް ނިންމާލާ އެއް ކުޅުންތެރިޔާ. ހަމައެހެންމެ މުނާއަކީ ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ނިންމާލާ ކުޅުންތެރިއެއް. މިހާރު ކޯޓުގަ ތިބި އެހެން ކުޅުންތެރިންނަށް ބަލާއިރުގަ ޒީނާ އަދި ޝަފާ މި ކުޅުންތެރިންނަކީ ވެސް މި ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ހޯދާފަ ތިބި ކުޅުންތެރިން. އެހެންކަމުން އަމިއްލަ މިސް މަދުކޮށްފިއްޔާ އަދިވެސް ހިރިޔާއަށް ފުރުސަތު އެބައޮތް. އާދެ، ދެންމެސް އެ ފެނިގެން ދިޔައީ މުންނަ ބްލޮކް ކުރަންވެގެން އެޓޭކަކަށް ބަދަލުވެގެން ދިޔަ ބޯޅައެއް ކާމިޔާބު ނުވެގެން ދިޔަ ތަން. އާދެ، އަނެއް ޓައިމް އައުޓް ހިރިޔާ ޓީމު. އަދި ކުރިން ވެސް ފާހަގަކުރިހެން މިފަހަރުގެ ވޮލީބޯލް ސީޒަން ރާވާލާފަ ގޮތަށް ބަލާއިރުގަ ކުރިއަށް ދެން އޮތީ 40 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތާ ކޮލިފައިވުމަށްޓަކާ އަތޮޅު ތެރޭގަ ކުޅެވޭ ވޮލީބޯޅަ މުބާރާތް. އޭޕްރީލް މަހުގެ ނިޔަލަށް މުބާރާތުގެ ބައިވެރިވުމުގެ ފުރުސަތު ހުޅުވާލެވިފަ އޮތީ. މިހާރު ވެސް ބައެއް ޓީމްތަކުން ބައިވެރިވަމުން ދަނީ. ރާއްޖެ ބަހާލާފަ ވަނީ އަށް ޒޯނަކަށް. އަށް ޒޯނުގެ ޗެމްޕިއަނުން މާލެ އަންނާނީ. މާލެ އައުމަށް ފަހުގަ މާލޭގަ އެއްބުރު ކުޅުމަށް ފަހުގަ ގައުމީ މުބާރާތަށް ކޮލިފައިވެގެން ދާނީ އެންމެ ވަރުގަދަ ތިން ޓީމް. އޭގެ ތެރެއިން މިދިޔަ އަހަރުގެ ޒޯން މުބާރާތަކީ ވެސް ވަރަށް ފޯރި ގަދަވެގެން ދިޔަ މުބާރާތެއް. ވަރަށް ފޯރިގަދަ ފައިނަލަކަށް ފަހުގަ ގައުމީ މުބާރާތުގެ އެ ޓީމްތަކުން ވަރަށް ރަނގަޅު ނަތީޖާއެއް ނެރެފަވޭ. ރާއްޖޭގެ އެންމެ ވަރުގަދަ ޓީމްތަކާ އެންމެ ވަރުގަދަ ކުޅުންތެރިންނާ ދެކޮޅަށް ކުޅެގެން. އޭގެ ފަހުން ދެން އޮންނާނީ ރާއްޖޭގެ ގައުމީ ވޮލީބޯޅަ މުބާރާތް. މިފަހަރު އަންހެން ވޮލީބޯޅަ މުބާރާތް ބާއްވަން އެސޯސިއޭޝަނުން ވިސްނަމުންދަނީ އައްޑުއަތޮޅުގަ. މީގެ ކުރިން ވެސް އައްޑުއަތޮޅުގަ ރާއްޖޭގެ ގައުމީ އަންހެން ވޮލީބޯޅަ މުބާރާތް ވަރަށް ރަނގަޅަށް ބާއްވާފަވަނީ. އަދި މިފަހަރު އެއަށްވުރެ މާ ތަފާތުކަން ބޮޑު ގޮތެއްގަ މާ ރަނގަޅަށް ބޭއްވުމަށްޓަކާ މިހާރު އެސޯސިއޭޝަނުންނާ އަދި ޓީމްތަކުން ވެސް ތައްޔާރުވަމުންދަނީ. ޝާފީ، އިތުރުކޮށްލަން އަޅުގަނޑު ހީވަނީ ހަމަ ރަނގަޅު ވަގުތެއްހެން. މި މާލޭގެ މިހާރު މި މުބާރާތުގަ މިހާރު މި ފައިނަލްގަ ވާދަކުރާ ދެ ޓީމް ވެސް އަޅުގަނޑުމެންނަށް އެބައި، ދެ ޓީމް ވެސް އައްޑޫ ދާނެ ކަމަށް ބައިވެރިވެލަން މުބާރާތުގަ. އެމީހުން ވެސް ކުޅުންތެރިންނަށް އިތުރު ކަންތައްތައް ހަމަޖައްސަދޭން. މި މުބާރާތް އައްޑޫގަ ރާވާއިރުގަ ހަމަ މި ޓީމްތަކާ ކްލަބްތަކުގެ ސަޕޯޓަށް ވަރަށް ބޮޑަށް އެސޯސިއޭޝަން ބޭނުން ވެފަ އޮތީ. ދެން އެމީހުންނާ ގުޅިގެން އެމީހުންގެ ޚިޔާލު މައްޗަށް ބިނާ ކޮށްފަ މީތި އޯގަނައިޒް ކުރަމުން މި ގެންދެވެނީ މިހާރު. އާދެ، ވަރަށް ބޮޑު ތަފާތެއް އެހެންތޯ އަޒްމީން، 22-12 އެހެންނޫންތޯ؟ އާދެ، ވަރަށް މިހާރު މިއޮތީ ހަމަ ވަރަށް ނާޒުކު ފައްތަރެއްގެ ހިރިޔާ މި އާދެވިފަ މިއޮތީ. އެކަމަކު އަދިވެސް ހަމަ ކާމިޔާބު ކޮށްލެވިދާނެ. އަދިވެސް އެއް ސެޓު ބާކީ އެބަ. އަދިވެސް އެބަ 3 ޕޮއިންޓާ އެއް ސެޓު. މަޑުމަޑުން ޕޮލިހަށް ވެސް ފަސޭހަ ކޮށްލެވޭތަން އެބަ ފެނޭ. އަނެއްކޮޅުން ކުރިން ޝާފީ ތި ފާހަގަކުރިހެން ހަމަ ވަރަށް ބޮޑަށް މީގަ ފާހަގަކޮށްލަން ޖެހޭ. ތިންވަނަ ސެޓަކީ މީ މިގޮތަށް އެހާ ތަފާތު ބޮޑުކޮށް ސެޓުތައް ލިބެމުންދާ ކަމަށް ވަނީ ވިއްޔާމު، އެ ރަނގަޅަށް ކުޅޭ ބަޔަކު އާންމުކޮށް އެންމެ ފަސޭހަކޮށްލާ ސެޓަކީ ތިންވަނަ ސެޓު. އޭގެ ނަތީޖާ ގޮތުން އެ ސެޓު ވެގެން އެބަދޭ މުޅި މެޗުގެ ނަތީޖާ އެނބުރިގެންދާ ސެޓަށް ވެސް. ވަރަށް ގިނައިން އެބަހުރި ވެފަ، ވަރަށް ގިނައިން ހަމަ މި ހޯލުގަ އެބަހުރި ވެފަ. ހަމަ މުބާރާތްތަކުގަ ހަމަ ތި ބުނާހެން ތިންވަނަ ސެޓު ހަމަ އީޒީ ކޮށްލެވުނީމަ. އާދެ، އޭގެ ނަތީޖާ ޝާފީ ދެންމެ ފެނުނީ. އަނެއްކާވެސް ހަމަ އީޒީ ކޮށްލެވުނީ އެހެންތޯ؟ ހަތަރު ޓަޗް ވެގެން އެ ދިޔައީ. މިހާރު ހިރިޔާ ޓީމްގެ މިއޮތީ ވަރަށް ވަރުގަދަ ކުރިއެކޭ ދަންނަވާލަން ޖެހެނީ އެ ބްލޮކް ވިޔަސް އެކަމަކު، ވަރަށް ގިނައިން ކުޅުންތެރިން ކުރާ ކަމެއް އެ މަތީގަ އަތް ވޭވް ކުރުމަކީ ބްލޮކަށް އަރާފަ. އިދިކޮޅު ކުޅުންތެރިން ޖަހާލޭ މި ސޮފްޓްކޮށް ޖަހަން ފައްޓައިފިޔާ ގިނަ ފަހަރު އެ ބޯޅަތައް އަތުވާނެ. އެކަމަކު ދެންމެ ދިޔައީ އެ ޓައިމިންގެ ތެރެއިން ދެ އަތް ވޭވް ކޮށްލި ގޮތުން މެދު ތެރެއިން އެ ދިޔައީ ޑިފެންސް އަތު ނުޖެހުނީ. އާދެ، ގޭމް ބޯލް ވެފަ މިއޮތީ ޕޮލިސް ޓީމަށް އަނެއް 24-14 ގޭމް ޕޮއިންޓް އަނެއްހެން ބުނާ ކަމަށް ވަންޏާ. ވަރަށް މަސައްކަތުން އަނެއްކާވެސް ޕޮލިސް ކުޅުންތެރިން ހިރިޔާ ކޯޓަށް ބޯޅަ ފޮނުވާލި. އާދެ، ހާމިދާ ބަރާބަރު މަގާމުގަ އޮއްވަ ވެސް ކުޅުންތެރިން ގޭމް އަވަހަށް ނިންމާލަން ނުވަތަ އެ ފޯރީގަ ނިންމާލަން ވެގެން ނާޒިމާ ކްރޮސްކޮށް ރިސީވް ކުރުން ސަބަބުން ބޯޅަ އައުޓް އޮފް ކޮންޓްރޯލް ވެގެން ދިޔައީ. ޔުމްނާ ސަރވިސް ހިރިޔާއިން. އައުޓް، އައުޓް، އާދެ. މި ހިސާބުން ދެވަނަ ގޭމް ސެޓް ނިމުނީ، ދެވަނަ ސެޓް ނިމުނީ 25-15 ޕޮލިސް ޓީމް ކާމިޔާބު ކުރީ. އެންމެ ފަހު ސެޓަށް ވެދާނެ ސެޓަކަށް މިހާރު ދެ ޓީމުން ވެސް ތައްޔާރުވަމުން މިދަނީ. މީ ތިންވަނަ ސެޓް. މި ސެޓް ހިރިޔާ ގެންދަން ވަރަށް މުހިއްމު. އެހެން ނޫން ކަމަށް ވަނީ ވިއްޔާމު ޕޮލިހަށް ދެވަނަ ފަހަރަށް ޗެމްޕިއަންކަން ލިބިގެން މެޗު ނިމޭނެ. އަދި ކުރިން ފާހަގަކުރިހެން މި އަހަރުގެ ވޮލީބޯލް ސީޒަން ރާވާލާފަ ގޮތަށް ބަލާއިރުގަ އަންހެން ކުޅުންތެރިންނަށް ލިބޭ ފުރުސަތުތައް މަދުވުމާ އެކީގަ މިފަހަރު އިތުރު މުބާރާތެއް ވެސް ވަނީ ރާވާލާފަ. މިހާރު ރާއްޖޭގެ ވޮލީ ސީޒަން އޮތް ގޮތަށް ބަލާއިރުގަ އަންހެން ކުޅުންތެރިންނަށް ކުޅެން މި ލިބެނީ އެންމެ ދެ މުބާރާތް. އެއީ އެސޯސިއޭޝަން ކަޕް، މިހާރު ނަމުން ނަމަ މައިލޯ ކަޕް. އޭގެ އިތުރުން ދެން މި ލިބެނީ ހަމައެކަނި ގައުމީ މުބާރާތް. ގައުމީ އަންހެން މުބާރާތް. އެކަމަކު މިފަހަރު ޗެއާމަންސް ކަޕްގެ ނަމުގަ އާ މުބާރާތެއް އަންހެން ކުޅުންތެރިންނަށް ތައާރަފް ކޮށްފައި ވަނީ. އޭގެ މާނައަކީ ރާއްޖޭގެ އަންހެން ކުޅުންތެރިން ކުރިއަރުވަން އެސޯސިއޭޝަނުން ވަރަށް ބޮޑު މަސައްކަތްތަކެއް ކުރޭ. އަދި މިކަމަށް ހާއްސަކޮށް ވައިޑީޕީން އަންނަ ކުދިންނަށް ވެސް ފުރުސަތުތައް ހުޅުވާލުމަށްޓަކާ އެސޯސިއޭޝަނުން ކުޅުމުގެ ފުރުސަތު ކުޅުންތެރިންނަށް. އާދެ، އަޅުގަނޑުމެން މިހާރު އެސޯސިއޭޝަނުން އެބަ އިންތިޒާމްކޮށްގެން މިއަހަރު އޮންނާނެ ޖޫނިއާ ޗެމްޕިއަންޝިޕް ނަންމަތީގެ ދެ މުބާރާތް. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން މިފަހަރުގެ އިންޓަ ސްކޫލް ދިޔައީ އަޅުގަނޑުމެންނަށް ވަރަށް ތަރުހީބު ލިބި ވަރަށް ބޮޑު ކާމިޔާބީއެއް. އިންޓަ ސްކޫލްގެ ވަރަށް ގިނަ ޓީމްތަކުން ވަރަށް ރަނގަޅު ކުދިން ޕަރފޯމް ކުރަމުން ގެންދިޔަ. މިފަހަރު އިންޓަ ސްކޫލް އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ 19 ޓީމް 10 ސްކޫލަކުން. އަޅުގަނޑުމެންގެ އިންޓަ ސްކޫލް ބޭރުގަ އޮތީ ވަރަށް ފޯރި ގަދަކޮށް މިފަހަރު މަޖީދިއްޔާ ދަރުމަވަންތަ ފައިނަލް ކުޅެނީ ބޯއީޒް އަންޑަ 16ގަ. ހަމަ މި ހޯލްގަ މި ކުޅެމުން އަންނަ އެ ފޯރި ގަދަކޮށްނޭ އަޅުގަނޑު ދަންނަވާލަން ކުޅޭނީ. އަޅުގަނޑުމެން މި ވައިޑީޕީން އަންނަ ކުދިންނަށް އަޅުގަނޑުމެން އެބައޮވޭ ދެ މުބާރާތް ރާވާފަ. އެއީ ޖޫނިއާ ޗެމްޕިއަންޝިޕް ނަންމަތީގަ އަންހެން ފިރިހެން. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން އެ ކުދިންނަށް ރާއްޖޭން ބޭރުގަ ވެސް މުބާރާތްތަކަށް މިއަހަރު ބައިވެރިވެފަ އޮންނާނެ. މިހާރު އަޅުގަނޑުމެން ޕޫލްތަކުން އެ ކުދިންނަށް ވެސް އިރާދަކުރެއްވިއްޔާ ފުރުސަތުތަކެއް ލިބިގެންދާނެ. ޝާފީ، މިފަހަރު މި ސެޓު ހިރިޔާ ސްޓާޓް ކުރި ގޮތަށް ބަލާއިރުގަ ލިބަރޯއަކު ލައިގެން އެމީހުން ސްޓާޓް މި ކުރީ. އޭގެ މާނައަކީ އެމީހުން ވީހާ ބޮޑަކަށް ޑިފެންސަށް އިސްކަން ދިނުންބާ؟ އެމީހުންނަށް ފެނިގެން ދިޔަ އެމީހުންގެ ކޯޓުގަ ބޯޅަތަކެއް މާ ގިނައިން ފެނުޖެހޭތަން، ރަނގަޅު ތި ޑިފެންސަށް ބޮޑަށް ވިސްނާފަ އޮތީ. ކުރީގަ މި ވެގެން ދިޔަ ވާގޮތަކީ މި ކުޅުމުދަނޑު މި ކައްރަ އަނެއްހެން ކިޔާނީ. ކައްރައަކީ ވަރަށް މޮޅަށް ހަމަ ކޮންމެ ބޯޅައަކަށް ވެސް މަސައްކަތް ކުރަމުން އަންނަ ކުޅުންތެރިއެއް. އާދެ، ކުރީގަ ލީޑު ނަގަން ވެގެން ބޮޑަށް ހިރިޔާ މަސައްކަތް ކޮށްލާތީ ދެތިން ޕޮއިންޓަކަށް އެ ޝައްފަ ކުރިއަށް އަރާ އިރުގަ، މެދަށް އޭރުން ޝައްފައަށް ކުޑަވަރެއްގެ ރެސްޓެއް ދެވުނީމަ، ޝައްފައަށް އެ ހުރިހާ ބޯޅަތަކެއްގެ ޓަޗް ކޮށްލެވޭނެ ކަމަށް ބަލަން، ޝައްފައަށް ފެއްޓުމުގަ ރެސްޓެއް ދީފަ އިނީ. އޭރުން އަނެއް ލީޑެއް ނަގާލެވިއްޖެ ޓީމުގެ ކުޅުންތެރިންނަށް އާ ހިތްވަރަކާ އެއްކޮށް ފެއްޓިދާނެ ކަމަށް ބަލާފަ، އެގޮތަށް ކޯޗު ރާވާލާ ބޮޑަށް އެއޮތީ. ނާޒިމާގެ ޝޮޓް މިފަހަރު ޔުމްނާ ބްލޮކް ކުރީ. އާދެ، ދެ ޓީމުގެ ވެސް މިތިބީ ހަމަ އެއްވަރުގެ ދެ ކުޅުންތެރިން. އެހެންނޫންތޯ؟ މި ޔުމްނާ ނާޒިމާ މި ދެމީހުންނަކީ ހަމަ އެކަކު އަނެކަކަށް ދޫނުކުރާ. އެކަމަކު ނާޒިމާ ތަންކޮޅެއް ތަފާތު ކުޅުމެއް މިފަހަރު ދައްކަމުން މިގެންދަނީ. މުޅި އެވްރެޖްކޮށް އަނެއްހެން ބަލާނަމަ މި މުބާރާތް ހަމަ ފެއްޓުނީއްސުރެން ނާޒިމާ ހަމަ އެއްވަރަކަށް ކުޅެމުން މި އަންނަނީ. ޔުމްނާ ވެސް ތަފާތު ކުޅުމެއް، ތަފާތު އަނެއްހެން އަޅާގަންނަ ކަހަލަ ކުޅުންތަކެއް ޔުމްނާގެ ފަރާތަކުން ނުއެއް ފެނޭ. އެކަމަކު ބްލޮކް ވަރަށް ރަނގަޅު. ދެންމެ ވެސް އެދިޔައީ ޔުމްނާގެ ބްލޮކެއް. ދެން އެކަމަކު ޔުމްނާ އެކަނި ކުރެވޭނެ ކަންތައްތަކެއް ނޯންނާނެ. ޔުމްނާ ހަމައެކަނި ކުރި މިސާލަކަށް އިންނައިރުގަ ރިސީވްތަކެއް ނާންނަ ކަމަށް ވަންޏާ ނުވަތަ ކޯޓް ޑިފެންސް ނުކުރެވޭ ކަމަށް ވަންޏާ ޔުމްނާ ކުރީގަ އެކުރާ މަސައްކަތް ހަމަ ގިނަ ފަހަރު ފަންފުލުން އެދަނީ. މިފަހަރު ހިރިޔާ ޓީމުން މުނާ މުނީރު ސަރވިސް ކުރަން ރެފްރީ މުހައްމަދު ޝަނޫން ފުރުސަތު މިދިނީ. ޝަނޫނަކީ ވަރަށް ތަޖުރިބާކާރު ރެފްރީއެއް. މިހާރު އެންމެ ބާރަށް ކުރިއަރަމުން އަންނަ ރެފްރީންގެ ތެރޭގަ ހިމެނޭ އެއް ރެފްރީ ވެސް މެ އޭނައަކީ. ރެފްރީންގެ ވާހަކަ ދެންނެވީމަ އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން. މި ރެފްރީންނަކީ ވެސް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ހަމަ ވަރަށް ކުރިއަށް ހަމަ ދާ މީސްމީހުން. އިންޓަރނޭޝަނަލް ރެފްރީން އެބަ އުޅޭ މިހާރު ވަރަށް ބައިވަރު. އިހަށްދުވަސް އަޅުގަނޑުމެން ދެ ރެފްރީންނަކަށް ވެގެން ހިނގައްޖެ ދެ ކުއްޖަކު. މި ބޭރުގަ ބާއްވާ މުބާރާތްތަކަށް އިނގޭތޯ އަޒްމީން ހަމަ ފުރުސަތު އާދޭ އިނގޭތޯ ރެފްރީކަން ކުރަން ދާން. ހަމަ އެމީހުންގެ އެ އޮންނަ ޕޫލް ތެރެއިން ހަމަ މި ހިސާބުގަ ކާރި ބާއްވާ މުބާރާތަކަށް ވެއްޖެ ހަމަ ރަސްމީކޮށް ދައުވަތު ލިބިގެން ހަމަ ރެފްރީކަން ހަމަ ކުރަން ދާ ގޮތަށް އޮންނަނީ. އެގޮތަށް ހަމަ މި ބީޗް ވޮލީއަށް ފާހަގަކޮށްލަން ނަޒީމް ވަރަށް ފަހުން ގޮއްސަ ވަނީ ހަމަ އެކަހަލަ މުބާރާތެއް ކޮށްލަން. ރަނގަޅު. ރާއްޖޭގަ ބީޗް ވޮލީގެ އިންޓަރނޭޝަނަލް އެއް ރެފްރީ އަދި ވޮލީގެ އިންޓަރނޭޝަނަލް ހަތަރު ރެފްރީން އެބަތިބި. އެއީ ވޮލީގެ ކުރިއެރުމަށް ބަލާއިރުގަ މިހާރު ވަރަށް ރަނގަޅު އަދަދެކޭ ދަންނަވަން ޖެހެނީ. މީގެ ކުރިން އެންމެ ރެފްރީއެއް ކުރީ. އެހެންނަމަވެސް މި ވޭތުވެދިޔަ ދެތިން އަހަރެއްގެ ތެރޭގަ ރެފްރީންގެ އަދަދު މަޑުމަޑުން އިތުރުވަމުން މިއަންނަނީ. މިފަހަރު ވެސް ޔުމްނާ ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ ނާޒިމާ ވެސް އެޓޭކް ކުރި. ޕޮލިހުގެ ޑިފެންސް ކުރިން ޝާފީ ފާހަގަކުރިހެން ހަމަ ވަރަށް ޓަފްކޮށް މި ފެންނަނީ. ހަމަ ވަރަށް ވަރުގަދަ އެމީހުންގެ ޑިފެންސް. އޭގެ ނަތީޖާއެއް ގޮތުން އެމީހުންގެ ކޯޓުގެ ބޯޅައެއް ފެނުޖައްސާލުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވޭ. ޕޮލިސް ޓީމް ރާވާލާފަ އިންއިރުގަ ޕޮލިސް ޓީމްގަ މިއިންނަނީ ތިން ޑިފެންސް، ހަމަ ތިން ޑިފެންސަށް ވަކި ޚާއްޞަ ތިން މީހުން ލާފަ. ދެން މިއިންނަނީ ތިން ނާޒިމާ ލައްވާ އެޓޭކް ކުރުވާފަ، ދެން އަންނަ ބޯޅައެއް ޝީނީޒަށް ދޭ ގޮތަށް މިއިންނަނީ. ދެން ފަހަތުގަ މިތިބެނީ ހަމަ ޑިފެންސް މާސްޓަރުންނޭ ކިޔާ ތިން މީހަކު، ޕޮކޯއާ އަރޫޝާޔާ ހާމިދާ ތިން މީހަކު ހަމަ ހުސް ތިން ޑިފެންސް ކޮށް. އެމީހުން އިތުރު ކަމެއް ނުކުރޭ. އަނެއް ތިން ކުޅުންތެރިން ހަމަ ރިލެކްސް، ހަމައެކަނި ސްޕައިކް ނިމުނީ ބްލޮކް ކޮށްލާ. އޭގެ ނަތީޖާއެއް ގޮތުން ކޯޓުގެ ކޮންމެ ދިމާލަކަށް ހިރިޔާ ކުޅުންތެރިން ބޯޅައެއް ޖެހި ކަމުގަ ވިޔަސް ކޮންމެސް އެއް ކުޅުންތެރިޔަކަށް އެބަހުރޭ ފަހަތުގަ ހަމަ ޑިފެންސް ކޮށްލަން ތައްޔާރަށް. އެހެންމަ އެމީހުންގެ ކޯޓުގަ ބޯޅައެއް ފެނުޖައްސާލަން އެހާ ފަސޭހަ ކަމަކަށް ނުވޭ. އެމީހުން ކައިރިން ޕޮއިންޓެއް ހޯދުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާތީ ކަންނޭނގެ މިދިޔަ ދެ ސެޓުގަ ހިރިޔާގެ ސްކޯ އެހާ މައްޗަށް ޖެހިގެން ނުދިޔައީ. މި މުބާރާތުގަ މިހާތަނަށް ޕޮލިސް ޓީމް ބަލިވެފައެއް ނެތް. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ޕޮލިސް މިދިޔަ އަހަރު މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދީ ވެސް އެއްވެސް މެޗަކުން ބަލިނުވެ. ގައުމީ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދީ ވެސް އެއްވެސް މެޗަކުން ބަލިނުވެ. އެހެންކަމުން މި މިދިޔަ މި ދެ އަހަރު ތެރޭގަ އެމީހުން ބަލިނުވެ އެއްވެސް މެޗެއް ފުރިހަމަ ނުކޮށް އަންނަ ރެކޯޑް އިތުރަށް ފުރިހަމަ ކޮށްލަން ލިބޭ ފުރުސަތެއް ވެސް މެ މިއަދު މެޗުން ބަލިނުވެ ނިންމާލުމަކީ މި. އާދެ، މި އެ ވާހަކަ ކުޑަ ތަންކޮޅެއް އިތުރު ކޮށްލަން ބޭނުންވޭ. މި ޕޮލިސް ޓީމް ކުރިން ވެސް އަޅުގަނޑު ވާހަކަ ފެއްޓިއިރުގަ ޕޮލިސް ޓީމަކީ ޓީމެއް ގޮތަށް އޮންނަ ބަޔެކޭ، އޭގެ އިތުރުން އެހެން ކްލަބްތަކުން މި ހަދާލާ ޓީމަކީ ދެން މުބާރާތާ ކާރިވެލީމޭ މި ހަދަން މި ޖެހެނީ. މި ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ މިހާރު އަނެއް ހިރިޔާއިން އާ ހިތްވަރަކާއެކު މަސައްކަތް ކުރަން އުޅޭ ކަމަށް. އެއީ ޒީނާސް ހަމަ ޖަހަމުން އެ ގެންދަނީ. ދެން އެއްކަލަހެން ހަމަ ޑިފެންސް ވާ ތަންކޮޅު މި ދަނީ ދަށްވެގެން. އެޓޭކް، ވަރުގަދަ އެޓޭކްތަކެއް ނުކުރެވޭ. ނުކުރެވުނޭ މި ވާގޮތަކީ ބޯޅަ އިދިކޮޅު ޓީމަށް މިދަނީ ވަރަށް ސޮފްޓް ކޮށް މިދަނީ. ސޮފްޓް ކޮށް ދިޔައިމަ ވާގޮތަކީ އެމީހުން އެ ހަމަ ފޮޅުވާލާ ދީފަ ނާޒިމާ ނުވަތަ އެހެން ކުއްޖަކު މި ކިލް މި ކުރަނީ. އެހެންމަ ކިލް ސްޓައިލް އެޓޭކެއް ނެތޭ ހިރިޔާގަ، އެވްރެޖްކޮށް ހަމަ މަދޭ ދަންނަވާލަން ޖެހެނީ. ކޮންމެސް ވަރަކަށް އެބަ ހުރޭ އެކަމަކު މަދުންނޭ އިންނަނީ. އެހެން ސަބަބުން ޕޮލިސް ޓީމް ވަރުބަލި ނުވެ އޭތި ފޯރީގަ އެބަ ހިފަހައްޓާލެވޭ. އެހެން ނަމަވެސް ޝާފީ، މިހާރު ހަމަ އަޅުގަނޑަށް ހަމަ ކޮންމެސް ވަރަކަށް އެބަ ފާހަގަކުރެވޭ، ޕޮލިސް މަޑުމަޑުން އީޒީ ކުރަމުން ދާތަން. މިފަހަރު ޝައްފަ މެދުން ޖަހަން މަސައްކަތް ކުރި ބޯޅަ ރަނގަޅަށް ސެޓު ނުވެގެން މިފަހަރު ވެސް މި ދިޔައީ ބޭރުވެގެން. އާދެ، އެ ވާހަކައިގެ ސަބަބުން ދެއްކިން ދެއްތޯ މި ކޮންމެސް ވަރަކަށް ހަމަ ދޫ ކޮށްލެވޭނެ ނުވަތަ ރިލެކްސް ކޮށްލެވޭނެ ހިސާބަކުން ދެން ކަހަލަ ގޮތެއް އެނދެނީ. ދެން ދެ ސެޓް ވަރަށް ބޮޑު ލީޑެއް ދެ ސެޓަކީ. އެހެންނޫންތޯ؟ ޒީނާގެ ވަރަށް ރަނގަޅު ޑިފެންސެއް. އެހެންނަމަވެސް ޓީމްގެ ކުޅުންތެރިޔަކަށް ރަނގަޅަށް އެ ބޯޅަ ދެވަނަ ފަހަރަށް ލިބިގަނެވޭ ގޮތެއް ނުވެފަ ދިޔައީ. އަދި ލީލާ ހާމިދު އެހެންތޯ؟ ލީލާ ހާމިދަކީ އިސްކޮޅުން ދިގު ހަމަ މޮޅު ކުޅުންތެރިޔެކޭ ދަންނަވާލަން ޖެހޭނީ. މީގަ އަޅުގަނޑު އަދިވެސް މިވަގުތު ވޮލީގަ ހަމަ ވަރަށް ހިނގަމުންދާ ކަމެއް ދަންނަވާލާ ހިތްވޭ. މިވަގުތު ވަރަށް ގިނަ ބަޔަކު މިތަ އަޑުއަހަމުން ދާތީވެ. ފޯއްމުލަކުގަ ހަމަ ވަރަށް ވަރުގަދަ އަންހެން ލީގެއް މޭ މަހު ފުރަތަމަ ހަފްތާ ތެރޭގަ ފެއްޓޭ ގޮތަށް ތައްޔާރުވަމުން އެބަ އާދެ. ދެން އެއާގެ އިތުރުން ވެސް އެހެން ރަށްރަށުގަ ރިސޯޓްތަކުގަ ހަމަ ވޮލީ އެބަ މުބާރާތްތަކެއް ތައްޔާރުވަމުން އެބަ އާދެ. އެކަމް ފާހަގަކޮށްލެވޭ ފެންވަރަކަށް ފޯއްމުލަކުގަ ވަރަށް ބޮޑު މުބާރާތެއް ތައްޔާރުވަމުން އަންނަ ކަމަށް ފޯއްމުލަކުން އަޅުގަނޑުމެންނަށް ބަޔާން ޚަބަރެއް ދީފަ މިވަގުތު. ރަނގަޅު، ފޯއްމުލަކީ ވެސް މި ގައުމީ އަންހެން ވޮލީބޯޅަ މުބާރާތް މީގެ ކުރިން ބާއްވާފަވާ ރަށެއް. އައްޑޫއާ ފޯއްމުލަކުން ވަރަށް ފޯރި ނަގައިގެން އެ ދެ އަތޮޅުގަ މީގެ ކުރިން ގައުމީ އަންހެން މުބާރާތް ބާއްވާފަވަނީ. މިފަހަރު ދެކުނުގެ އަތޮޅުތަކުގަ ގައުމީ މުބާރާތް ބާއްވަން އެސޯސިއޭޝަނުން ތައްޔާރުވަމުން ދާތީވެ، އެ އަތޮޅުތަކުން ހާއްސަކޮށް އެންމެ ދެކުނުގެ ދެ އަތޮޅުން ފުދޭވަރެއްގެ ބޮޑު ފޯރިއެއް ނަގާނެ ކަމަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. ރާއްޖޭގެ ވޮލީ ސީޒަނަށް ބަލާއިރުގަ އާދެ، ވޮލީ ސީޒަނަށް ބަލާއިރުގަ ވޮލީ މި އޮންނަނީ މުޅި އަހަރަށް ފަތުރާލާ ދެއްތޯ އަޅުން މި ފަސޭހަވާ ކަހަލަ ގޮތަކަށް. ރިސޯޓް ވޮލީބޯޅަ މުބާރާތް ވެސް މިހާރު މި އޮންނަނީ ވަރަށް ބޮޑަށް ރިސޯޓްތަކަށް ފަސޭހަވާނެ ގޮތަކަށް އަތުރާލާފަ. އަދި މި މެޗް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ މައިލޯގެ ހެޔޮއެދުންތަކާ އެކީގަ. މިފަހަރުގެ އެސޯސިއޭޝަން ކަޕް ސްޕޮންސަރ ކޮށްފަވަނީ ވެސް މައިލޯއިން. މެއިން ސްޕޮންސަރ މައިލޯއިން ނަގައިގެން މި މުބާރާތް ކުރިއަށް މި ގެންދަނީ. އޭގެ ނަތީޖާއެއް ގޮތުން މުބާރާތުގެ ނަން ވެސް މިވަނީ ބަދަލުކޮށްފަ މައިލޯ ވޮލީބޯޅަ ކަޕަށް. އަދި މިހާ ހިސާބުން ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓް. އަދި 8-6ކުން މިހާރު ޕޮލިސް ލީޑު ކުރަމުން ދަނީ ތިންވަނަ ސެޓު ވެސް. މި ސެޓަކީ މީ ވަރަށް މުހިއްމު ސެޓެއް. ޕޮލިހަށް ލިބިއްޖެ ކަމަށް ވަނީ ވިއްޔާ މެޗު ނިމޭނެ. ހިރިޔާ މެޗުގަ ކުރިއަށް ދާން ބޭނުން ކަމަށް ވަނީ ވިއްޔާ މި ސެޓް ހޯދަން މަޖުބޫރު. މި ފަހަރު ޕޮލިސް ކުޅުންތެރިން ބޭރަށް މި ޖެހީ. ނަމްބަރު 11 ލީލާ ހާމިދުގެ ޝޮޓް ބޭރަށް ދިޔުމާ ގުޅިގެން ހިރިޔާއިން ސާވިސް ކުރަނީ. މާ ބޮޑު ތަފާތެއް މި ސެޓުގަ އަދި ފެނިގެން ނުދޭ. އެހެންނަމަވެސް 1 ޕޮއިންޓުގެ ލީޑަކާއެކީގަ މިވަގުތު ވެސް ކުރީގަ މިއޮތީ ޕޮލިސް. ސުހާނާގެ ސާވިސް ކޮކޯ ޖަހަން މަސައްކަތް ކުރީ. އޭނައަކީ ފުދޭވަރަކަށް ދުރުން ރަން ނެގުމަށް ފަހުގަ ދެން ވަރަށް ބާރަށް ސްޕައިކް ކުރާ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް މި މުބާރާތުގަ އޭނަ އެގޮތަށް ސްޕައިކް ކުރާތަން ވަރަށް މަދުން ނޫނީ ފެނިގެން ނުދޭ. ދެންމެ އެގޮތަށް އޭނަ ސްޕައިކް ކުރަން އުޅުނީ. އެހެންނަމަވެސް އެ ބޯޅަ ރަނގަޅަށް ނުފޮނުވާ ލިބި ދިޔައީ. މުނާއަކީ ވަރަށް ކިލް އެޓޭކް ކުރާ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް، ކުރިން ޝާފީ ވެސް ފާހަގަކުރިހެން އޭނާގެ އަނިޔާއާ ދެނޫން ވެސް ބައެއް ސަބަބުތަކާ ހެދި އޭނާގެ ބެސްޓް ފޯމް ނުދެއްކިފަ ވަނީ. ރާއްޖޭގެ ވޮލީ ކުޅުންތެރިންނަށް ބަލާއިރުގަ އަންހެން ކުޅުންތެރިންގެ ތެރޭގަ ވަރަށް ގިނަ އެއްކުޅިވަރު، ދެކުޅިވަރު އަދި ތިން ކުޅިވަރު ކުޅޭ ކުޅުންތެރިން ވެސް. މިފަހަރު ވެސް ނާޒިމާ ބެކް ކޯޓުން ކުރި އެޓޭކް ހިރިޔާ ކޯޓު ތެރޭގަ ފެނި ޖެހުނީ. އާދެ، މީގަ ދެންމެ ތި ފާހަގަކުރެއްވިހެން ތިން ކުޅިވަރު ކުޅޭ ކުޅުންތެރިން އެބައުޅޭ ވަރަށް ބައިވަރު. އެކަމަކު މަޑުމަޑުން އެ މަދުވަމުން އެބަ އާދެ އިނގޭތޯ. މިސާލަކަށް، މި ޚާއްޞަކޮށް ހަވީރުން އެ ފާހަގަކުރާ ހަވީރު އެވޯޑާ، އާފަތިހުން ފާހަގަކުރާ އާފަތިސް އެވޯޑާ އަދި އޭގެ އިތުރުން މިއަހަރުން ފެށިގެން ވޮލީބޯލް އެސޯސިއޭޝަނުން އެ ފާހަގަކުރާ އެވޯޑްތަކާ. އެހެން ސަބަބުން ކުޅުންތެރިން އެ މީހުންނަށް ރަނގަޅު ސްކިލްއެއް ނުވަތަ ރަނގަޅުކޮށް ޕަރފޯމް ކޮށްލެވޭނީ ކޮންމެސް އެއް ދިމާލަކަށް ފޯކަސް ކުރެވިގެންނޭ. އެ ކޮންޓްރޯލް އެއްޗަކަށް ވެގެން ނޫނިޔާ، އެހެން ނޫނިޔާ ވަރަށް އުނދަގޫވާނެ އެ މަގާމްތައް ހާސިލު ވެގެންދާ. ބޭނުންވާ ކުއްޖާ ހަމަ ގިނަ ފަހަރު ނުލިބިއޭ ދާނީ ގިނަ ފަހަރު. ޕޮލިހުގެ ސަރވިސް ޕޮކޯ ސަރވިސް ކުރީ. އަންހެން ކުޅުންތެރިންގެ ތެރޭގަ ވެސް ޖަމްޕް ސަރވިސް ކުރާ ކުޅުންތެރިން ފުދޭވަރަކަށް އެބަތިބި. އެހެންނަމަވެސް، މިއަދުގެ ފައިނަލްގަ އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ވަރަށް މަދު ކުޅުންތެރިއެއް ފިޔަވާ ޖަމްޕް ސަރވިސް ކުރަމުންދާތަން. އާދެ، މި ޖަމްޕް ސަރވިސް މި އާންމުކޮށް ކުރާ ކުޅުންތެރިން ވަރަށް ފޯމްގަ ތިބެގެން ކުރާ ބައެއް. އޭގެ ތެރެއިން ވަރަށް ފާހަގަކޮށްލެވޭ ގޮތަކަށް ޖަމްޕް ސަރވިސްތަކެއް ކުރަމުން އައި ކުޅުންތެރިއެއް މި ހިރިޔާގެ މުނާ މުނީރު. އެކަމަކު، ކޮނޑު ޝޯލްޑަ އިންޖަރީ ވުމުން ސަބަބުން މިހާރު ތަންކޮޅެއް އާދައިގެ ގޮތަކަށް ކުރަމުން އަންނަނީ. އޭގެ އިތުރުން ސުހާނާ އެންމެ ކުރިން ކުރަމުން އައި ސަރވިސް މިހާރު ބަދަލުކޮށް، މުޅިން އެހެން ސްޓައިލެއްގެ ޖަމްޕް ސަރވިސްއެއް ކުރަމުން އަންނަ. ޖަމްޕްގެ ވެސް ދެތިން ހަތަރު ވައްތަރެއް އުޅޭނެ. ޖަމްޕް ޕަވަރއަކާ، ޖަމްޕް ސޮފްޓަކާ، އެކަހަލަ އެއްޗިތަކެއް އުޅޭނެ. އޭގެ ތެރެއިން ޖަމްޕް ސޮފްޓް އެއްޗެކޭ ބޮޑަށް ކުރަމުން އަންނަނީ. ދެން ނާޒިމާ ކުރަމުން އާދެ. އެކަމު މިހާރު ގޭމްގަ މި ހިސާބުން ދެން އަޅުގަނޑަކަށް ހިއެއްނުވޭ ނުކުރާ އެއްވެސް ސަބަބެއް އޮތްހެނެއް. ހަމަ ގައިމުވެސް ޝާފީ ފާހަގަކޮށްލަން ޖެހޭ މި ސެޓުގަ ހިރިޔާގެ މަސައްކަތް ވަރަށް ރަނގަޅު. އެހާ ފަސޭހަކަމާއެކީގަ ޕޮލިހަށް ލީޑް ފުޅާކުރެވެމުންނެއް ނުދޭ މި ސެޓުގަ. ވަރަށް ކައިރި ކައިރީގަ ސްކޯ މިއޮތީ. މިހާރު ވެސް 12-10ގަ މިއޮތީ. އާދެ، މުޅިން އަނެއްހެން ހޯޕް ދޫކޮށްލާ ވަރެއް ނުވޭ އަދި އެހެންނޫންތޯ. އެ ހަމަ ލީޑް ކޯވެފަ 2 ޕޮއިންޓެއް އަދި އެ ދިޔައީ. މިހާރު ހިރިޔާ އޮތީ ލީޑުގަ އޮތީ. އާދެ، ބޮޑު ފަޅި ނަގާފައިވާ ހާމިދާގެ އިސްކޮޅުގެ ބޭނުންކޮށްގެން އެ ސީދަލަށް ޖަހާލީ، ޑައުން ދަ ލައިން ޖަހާލީ. އާންމުކޮށް އަންހެން ކުޅުންތެރިން ޖަހާނީ ބޮޑަށް ވެސް ހަމަ އަނެއް ޑައިގަނަލްކޮށް ކޯނަރަށް ޖަހާނީ ބޮޑު ފަޅި. ދެން އެކަމަކު ދެންމެ އެ އަނބުރާލީ ބޯޅަ އަނެއް އަތަށް. އެ ސަބަބުން ބްލޮކް ނުވެގެން ދިޔައީ. ޔުމްނާ އޮތީ ބަރާބަރު ޕޮޒިޝަނުގަ. މިހާރު މި ފެނިގެން ދާ ތަނަކީ އިނގޭތޯ މި ޕޮލިސް ޓީމްގެ މި ވާގޮތަކީ ކޮންމެ މީހަކާ މޭން ޓު މޭން ބްލޮކް ހަދަމުން މި ގެންދަނީ. އޭގެ ބަދަލުގަ ހިރިޔާ ޓީމް މި ވާގޮތަކީ ޝަބާނާއާ ޒިޔާ އަންނަނީ ފަހަތަށް އައިސް ޝަބާނާގެ ޕޮޒިޝަން ވެސް ކަވަރ ކުރަން ޖެހެނީ ޔުމްނާއަށް، ޔުމްނާގެ ޕޮޒިޝަން ވެސް ކަވަރ ކުރަން ޖެހޭނެ. އެހެންވީމަ ދެ ކޮޅު ވަރުބަލިވެފަ ދެން އަދި އޭނަ ބޯޅަ ޖަހަން މި ލިބެނީ. ލިބެންވާއިރު އޭނަ މި ހުންނަނީ މުޅިން އެގްޒޯސްޓް ވަރުބަލިވެފަ މި ހުންނަނީ. އަދި ނުވިތާކަށް ރިސީވް ގިނަ ފަހަރު ނާދޭ ރަނގަޅަކަށް. އެހެންވީމަ ޕޮއިންޓް ހޯދަން ވާވަރަށް އަސްލުގަ ހިރިޔާއަށް ހޯދަން ވަރަށް ދަތިވެގެން އުޅެނީ ކަންތައްގަނޑުގަ. އެ ރަނގަޅަށް ލިބޭ އެއްޗެއް ޖަހާ ހަމަ ކާމިޔާބު ކުރަމުން އެ ގެންދަނީ. އެކަމް ވާގޮތަކީ އެ ޝަބާ ސެޓަރުގެ ޕޮޒިޝަން މި ކަވަރ ކުރަން ޖެހެނީ ޔުމްނާއަށް. އެހެން ސަބަބުން ހަމަ ވަރުބަލިވެގެން ގޮސް އަނެއް ހުސްވެފަ މި އޮންނަނީ ގިނަ ފަހަރު. ފާހަގަކުރެވޭ މިހާރު މުންނަ ސަރވިސް ކުރާއިރުވެސް ހަމަ ގޮށްމުށުން އެ ކުރަން ޖެހެނީ. އެ ޕަވަރ ނުލެވިގެން އާދެ ފޮޅުވާލުމުގެ އެންޓަނާގަ ޖެހިގެން އެ ދިޔައީ. ޓައިމް އައުޓް ޕޮލިސް ޓީމު. ރާއްޖޭގެ ވޮލީބޯޅަ ސީޒަނަށް ބަލާއިރުގަ މިފަހަރުގެ ވޮލީބޯޅަ ސީޒަނުގެ އެންމެ ފަހު މުބާރާތަކަށް ވާނީ ގައުމީ ވޮލީބޯޅަ މުބާރާތަށް ފަހުގަ ކުޅޭ އިންވިޓޭޝަން ކަޕް ވޮލީބޯޅަ މުބާރާތް. އިންވިޓޭޝަން ކަޕަކީ މީ ރާއްޖޭން ބޭރުގެ ޓީމްތަކަށް ދައުވަތު ދީގެން ރާއްޖޭގެ އެންމެ ގަދަ ޓީމްތަކާ އެކީގަ ކުޅޭ މުބާރާތެއް. މިދިޔަ ދެތިން އަހަރެއްގަ މި މުބާރާތް ނުބޭއްވިފަ ވީ ކަމުގަ ވިޔަސް މިފަހަރު އެސޯސިއޭޝަނުން ވަރަށް ބޮޑު މަސައްކަތެއް ކުރަމުންދަނީ މި މުބާރާތް ބޭއްވުމަށްޓަކާ. ހާއްސަކޮށް މިފަހަރު އެސޯސިއޭޝަނަށް އައި ބަދަލުތަކާ އަދި މިހާރު އެސޯސިއޭޝަންގެ ޕްލޭންތައް ހުރި ގޮތް ރަނގަޅުކަމާ މި ހުރިހާ ކަންތައްތަކާ އެކީގަ ވަރަށް ބޮޑަށް އެ މުބާރާތް މިފަހަރު ބާއްވަން ރާއްޖެ ވަނީ ވިސްނާފަ. އާދެ، ވޮލީން ހަމަ އިނގޭތޯ މިހާރު ހަމަ ވަރަށް ގިނަ ކަންތައްތައް ރަނގަޅު ކުރެވޭތޯ ހަމަ ކްލަބްތަކާ އަދި މި ސީނިއާކޮށް އުޅޭ ކޯޗުންނާ ގުޅިގެން ކުރަމުން މި ގެންދަނީ. ދެން އަޅުގަނޑުމެން މިހާރުވެސް އެސޯސިއޭޝަނުގެ އެބަ މަސައްކަތް ކުރޭ ސްރީލަންކާ ނުވަތަ އިންޑިއާގެ ޓީމަކާ ރާއްޖެ ގެނެވޭތޯ. އެކަމަކު އިންޑިއާއިން އަޅުގަނޑުމެން މި ބަލަނީ އިންޑިއާގެ މީހުންގެ ދިގުކަމުން ރާއްޖޭގެ ކުޅުންތެރިންނަށް ވާދަކުރަން ދަތި. އަޅުގަނޑުމެން އަދިވެސް ބީޓް ކޮށްލަން ފަސޭހަވާނީ ސްރީލަންކާ. އެއީ އަޅުގަނޑުމެންގެ ހައިޓް ލެވެލްއަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ވާދަ ކުރެވޭނެ އެމީހުންނާ ކަމަށް ވާއިރު، އެމީހުންގެ ވެސް އަޅުގަނޑުމެން މިދިޔަ އަހަރު ވެސް އަޅުގަނޑުމެން ވާދަކުރެވޭ ކަހަލަ ގޮތަކަށް ޓީމް ބައްޓަން ކޮށްގެން މި ގެންނަނީ. ނެޝަނަލް ޓީމެއް ނޫން މި ގެންނަނީކީ. އަޅުގަނޑުމެން ނެޝަނަލް ޓީމްގެ ލިމިޓޭޝަންސް ތަކެއް ކުޅުންތެރިންތަކެއް ލައިގެން ޓީމް މި ގެންނަތޯ މި ބަލަނީ. އެގޮތަށް ބޮޑަށް މަސައްކަތް މި ކުރެވެނީ. މިހާރު ވެސް ސްރީލަންކާ ވޮލީބޯލް ފެޑެރޭޝަނާ މިކަމާ ބެހޭ ގޮތުން ވަރަށް ގިނަ ވާހަކަތަކެއް ދެކެވި، ކަންތައްތަކެއް ކުރިއަށް ދަމުން އެބަދޭ. މިފަހަރު ވެސް ނާޒިމާ ވަރަށް ހަމަޖެހިލާފަ ކުރިއަށް ފޮނުވާލީ. ވަރަށް ބަލާލާފަ، ވަރަށް ފްރީކޮށް އޭނާ ހަމަ ނެޓުމަތިން ހަމަޖެހިލާފަ ވައްޓާލީ. އާދެ، ޕެނިކް ވާކަހަލަ ގޮތަކަށް ކުޅޭނެ ބޭނުމެއް އަނެއްހެން ނެތްކަމަށް އެމީހުންނަށް ފީލް ވެގެން އުޅެނީ. އެކަމަކުވެސް ވަރަށް ހަމަ ދެރަ ގޮތެއް އަތު ނަތީޖާ ބަދަލު ވެދާނެ. އެއީ މިހެން ހަމަ ރިލެކްސް ކޮށްލަން ކޮށްލެވިގެން އުޅެނީ. ވަރަށް ގިނަ ފަހަރު އެހެން ހިފަން އުޅެގެން ގިނަ ފަހަރު ނުގެނެވިފަ އެބަ ހުރޭ. މިފަހަރު ވެސް ޔުމްނާ ވަރަށް ރަނގަޅު ޕޮއިންޓެއް މި ނެގީ. އޭނާގެ ސްޕައިކް ވަރަށް ރަނގަޅު ދެންވެސް. މި އަޅުގަނޑު ހަމަ ކުރިން ވެސް ބުނިހެން އިނގޭތޯ މި ޔުމްނާ މި ވާގޮތަކީ ޔުމްނާ ބްލޮކް ކޮށްފަ، ދެކޮޅަކުން ބްލޮކް ކޮށްފަ އަދި ޖަހަން ވީމަ ވާގޮތަކީ ގިނަ ފަހަރު ހަމަ ވަރުބަލިވެގެން ގޮސް އެކަންތައް ނުކުރެވިގެން ގިނަ ފަހަރު އެއުޅެނީ. ޝާފީ، ޕޮލިސް ޓީމުން ބަދަލު ގެނެވެން އެބައޮތް، އޮޕްޝަން އެބައޮތް. އެހެންނަމަވެސް މިވަގުތުކޮޅުގެ ތެރޭގަ އެމީހުން އިތުރު ޓައިމް އައުޓެއް މި ނެގީ. އާދެ، އާދެ. ޝާފީ، ކުރިން އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން އައީ ޕޮލިސް ޓީމުން، ކުރިން ޝާފީވެސް ފާހަގަކުރިހެން ބައެއް ފަހަރު ފަސޭހަކޮށްލެވޭތަން ވެސް އެބަ ފެނޭ. އަދި ޕްރެޝަރ ހޭންޑްލް ނުކުރެވޭތަން ވެސް އެބަ ފެނޭ. އެކަމަކު އެމީހުންނަށް އޮޕްޝަން އެބައޮތް، ބަދަލު ގެނެވެން އެބައޮތް. ކީއްވެބާ ޓީމަށް ބަދަލު ނުގެންނަނީ؟ އާދެ، ތީގަ އަނެއް ކޯޗު ދެއްތޯ ބޮޑަށް ތީގެ ގޭމް ޕްލޭން އެނގޭނީ. ދެން ބެންޗަށް ބަލާލާއިރު ބެންޗުގަ އެބަ ތިބި ސަލްވާ، ޝާތިރާ އަދި ލީލާ. މި ކުޅުންތެރިންނަކީ ކީކޭތޯ ބުނާނީ، ރާއްޖޭގެ ހަމަ މި އެންމެ ރަނގަޅު ވައިޑީޕީން މިހާތަނަށް އައިސް ތިބި ހަމަ ކުޅުންތެރިން، އެއް ސެޓަރު ވެސް. ދެން އެކަމަކު ކޯޗު އަޅުގަނޑަށް ހީވަނީ ފައިނަލެއް ވީމަ ރިސްކެއް ނުނަގަން ބޮޑަށް ބޭނުންވަނީ ކަންނޭނގެ. އެއީ ރިސްކެއް ނެގުމަކީ ވަރަށް އެހެން ކަހަލަ ކަމެއް. މިކަހަލަ ފުރުސަތެއްގަ ހިރިޔާއަކީ ތިބުނާހާ ދަށް ޓީމެއް ނޫން. ހިރިޔާއަކީ ހަމަ ޕޮލިސް ޓީމް ބަލިކޮށްލެވޭ ފެންވަރު ޓީމެއް. އެހެން ސަބަބުން އެކަހަލަ ރިސްކެއް ނުނަގާންވެގެން ކަންނޭނގެ ބޮޑަށް ރާވަމުން އެ ގެންދަނީ. ލީޑު ވެސް ހިރިޔާ އަތުގަ. ހިރިޔާ އަތުގަ އަނެއްކާ ބަދަލުވެފަ ބަދަލުވަނީ. ދެން މި ކުޅުންތެރިންގެ މި ކަންތައްތައް ހުންނަ ގޮތުން ބައެއް ފަހަރު އެ މޯރަލް ޑައުން ވެއްޖާ ގިނަ ފަހަރު ހަމަ ނާރާފަ އެބަ ހުރޭ. އެ މިސާލަކަށް ޕޮލިސް ޓީމްގެ ހަމަ މެއިން އެޓޭކަރަކަށް މި އަންނަނީ ނާޒިމާ. އެ ނާޒިމާ ބްލޮކް ކުރަން ފައްޓައިފިއްޔާ ދެން ހަމަ އެހެން ކުއްޖަކަށް ކަންނޭނގެ ބަދަލު ވެގެންދާނީ. ދާއިރުގަ ދެން އޭރުން އަތުނުވާ ގޮތަށް ހިރިޔާ ގޭމް ތެރޭ ވަދެގަނެފިއްޔާ ހަމަ އަތު ނުވެދާނެ. އެކަހަލަ ގޮތަކަށް މި އިންނަނީ. އެ ބައެއް ފަހަރު ޓީމަށް އެ އަންނަ ސިކުނޑި ނުވަތަ އެކަހަލަ ބަދަލަކުން ހަމަ މުޅި އެތި ބަދަލުވެދާނެ މަސައްކަތްކުރާ ގޮތްތަކެއް. އަދި އެހެން ސަބަބުން އެކަ ކުޅުމުގެ ފެންވަރު ވަރަށް ބޮޑަށް ބަދަލުވެގެން ހިނގާދާނެ. މި ފަހަރު ވެސް ސެޓިން ސަކަރާތްވެގެން ޕޮލިހަށް ޕޮއިންޓް މި ލިބުނީ. ހަމަ ކުރިން ވެސް ޝާފީ ވެސް ފާހަގަކުރިހެން ހިރިޔާގެ އެންމެ ބޮޑު އެއް މައްސަލައެއް ގޮތުގަ ފާހަގަކުރެވުނީ ސެޓިން. ވޮލީގަ ސެޓިން ގޯސްވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު އެއީ އެ ޓީމެއްގެ ކުޅުން ހަލާކުވީ. ފުޓްބޯޅައިގަ ނަމަ ގޯލްކީޕަރަކު ނެތުން ކަހަލަ ކަމަކަށް ވާނެ ވޮލީގަ ސެޓަރު ސަކަރާތްވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު. ފާހަގަކޮށްލެވޭ ހަމަ ތި މައްސަލަ މި މުބާރާތުގަ އައްޑޫން ބައިވެރިވި ޓީމް، އައްޑޫ ޓީމުގަ ވެސް ސެޓަރެއް ނެތިގެން ދިޔައީ ހަމަ ފާހަގަވެގެން. މިސާލަކަށް އެމީހުންގެ އައްޑޫން ގެނަ އެއް ކުޅުންތެރިއެއް، ނަހުލާ، އެ ކުޅުންތެރިޔާ ވެގެން ދިޔައީ ސެޓަރަކަށް. ހަގީގަތުގަ އެ ކުޅުންތެރިޔާއަކީ ޖަހަން ގެނަ ކުޅުންތެރިއެއް. ދެން މާލޭން ބައިވެރި އަނެއް ކުޅުންތެރިޔާ ޖީހާން ޝަރީފް. އެވެސް އެޓޭކަރަކަށް އައި ކުޅުންތެރިއެއް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުން. އެކަމަކު އެ ކުޅުންތެރިޔާ ވެގެން ދިޔައީ ބައެއް ފަހަރު ސެޓަރަކަށް. އެހެން ސަބަބުން އެ ޓީމު އަސްލުގަ ނެރެން ބޭނުން ރިޒަލްޓެއް ނުވެ ނެރެވުނު. އަދި ވަރަށް ރަނގަޅު ޝޮޓެއް ދެންމެ ޖަހާލި ޝަފް އިނގޭތޯ. އެ ވަރަށް ހަމަ ހައިޓް ލެވެލްގެ ވަރަށް ރީތި ކްލާސް ބޯޅައެއް ކާމިޔާބު ކޮށްލި. އާދެ، ސެޓަރުންގެ މައްސަލަ ރާއްޖޭގަ ވަރަށް ބޮޑު. އެކަމަކު ޕޮލިސް ޓީމުގަ މިވަގުތު އެބަ ތިބި ދެ ސެޓަރުން، ތިން ސެޓަރުން އެބަ ތިބި. ސެޓަރުން ރާއްޖޭގަ އުފައްދަން އެސޯސިއޭޝަނުން ވެސް މަސައްކަތް ކުރަމުންދޭ. އެކަމަކު ގިނަ ފަހަރު ބައެއް ކުޅުންތެރިން ވާގޮތަކީ ހަމަ ސެޓަރަކަށް ކުޅަމުން ކުޅަމުން އައިސް ބަދަލުވެދާނެ އަމިއްލައަށް. ދެން ގިނަ ފަހަރު މި ކަންތައް ވާގޮތަކީ މަލްޓި ގޭމް ކުޅޭ ކުޅުންތެރިން ތަކެއް މިކަހަލަ ކަންތައްތަކަށް މި ޓާގެޓް ކުރަނީ. ދެން ކުޅުންތެރިން ބައެއް ފަހަރު އެގޮތަށް މަޑު ޖައްސާ ނުލާ އެހެން ދިމާއަކަށް އެނބުރިގެން ދަނީ. ތިމަންނަ ކޮން ދިމާއަކުތޯ މަޑުކުރާނީ؟ އެ މި ވާގޮތަކީ އަޅުގަނޑުމެންނަކަށް ނުވަތަ ދިވެހިރާއްޖޭގެ މި ކުޅުމުގެ ސިސްޓަމް ހުންނަ ގޮތުން ބައެއް ކުޅުންތެރިން ބޭނުންވޭ ހުރިހާ ގޭމެއް ކުޅެން. އަންހެން ކުޅުންތެރިން ޚާއްޞަކޮށް. ފިރިހެނުންނެއް ނޫން. އެހެންވެ ސަބަބުން މިކަހަލަ ދަތިތަކާ މި ދިމާވަނީ. އެކަމަކު މިހާރު މަޑުމަޑުން އޭތި ބަދަލުވެގެން އެބަ އާދޭ. އެއީ މިސާލަކަށް އެސޯސިއޭޝަނުން ހޮވާ ވަނަތަކު ތެރޭގަ އެބަ އިނދޭ ވަކިން ސެޓަރު، ވަކިން ލިބަރޯ ކުޅުންތެރިއެއް، ވަކިން ސްޕައިކަރެއް. އެހެންވެ ސަބަބުން އެ މީހާ އެއް ދިމާލަކަށް ފޯކަސް ވެގެން އެ މީހާ ކުރިއަށް ދާނެ ފުރުސަތުތަކެއް އެބަ އިނދޭ. ހަމައެކަނި ބޮޑެތި މީހުންނަކަށް ނޫން، ހަމަ ޖޫނިއާ ވެސް މީތި އެބަ އިނދޭ އަމާޒުކޮށްފަ. އެހެންވެ ޖޫނިއާ ކުޅުންތެރިން ތަކެއް އަރަމުން އަރަމުން ސީނިއަރަށް ވެގެން ދިޔާމަ އޭތި އެ ފްލޯ ހަމަ ޖެހުނީހެން އަޅުގަނޑަށް ހީވަނީ. އެހެންވެ މަޑުމަޑުން މި އައި ބަދަލާ ގުޅިގެން ގިނަ ކަންތައްތަކެއް ރަނގަޅުވަމުން އެބަދޭ. އަދި ސަރުކާރުން ވެސް މި ކުޅިވަރަށް ކުރާ ޚަރަދުތަކާ މިކަހަލަ އެއްޗަކަށް ބަލާލާއިރުގަ މީ ރަނގަޅު ތަނެއް. އާދެ، ވަރަށް ބޮޑު ރަނގަޅު ބޯޅައެއް އެދިޔައީ. ދެއްތޯ އަޒްމީން؟ ހަމަ ސެޓް ނުކުރެވިގެން އެދިޔައީ އަނެއްކާވެސް ހަމަ ގެއްލިގެން. ރިސީވް ވަރަށް ރީތި، އެކަމަކު ސެޓިންގ ހަމަ ފްލޯއިން އެދިޔައީ ދެއްތޯ އެ ހަމަ. އަދި ކުރިން ވެސް ފާހަގަކުރިހެން، ސެޓިން ދަށްވެގެން ބޮޑަށް ހިރިޔާ ޓީމަށް ގެއްލުން ވަމުން މިދަނީ. އެމީހުން އަތުގަ ލީޑު އޮއްވާ، 3 ޕޮއިންޓުގެ ލީޑެއް އޮއްވާ މިހާރު އަނެއްކާވެސް ޕޮލިސް ފަހަތުން އަރާ ލީޑު މި ހޯދީ. 20-19އިން ޕޮލިސް ލީޑު ކުރަނީ. ހިރިޔާ ޓީމަށް 2 ޕޮއިންޓެއް އަދި ލީޑް ހޯދާ، ނުވަތަ ދެ ރޮޓޭޝަނެއްގެ ލީޑެއް ހޯދިއްޖެ ނަމަވެސް، ވަރަށް ބޮޑު ތަފާތެއް އަތުވެދާނެ. އެ ޔުމްނާ މިހާރު އެހެރީ ހަމަ ފަހަތުން އަރަން ވެފަ. އެހެން ޔުމްނާ ކުރިއަށް އަރާ ތަނުން އެ ޕޮއިންޓް ލިބިއްޖިއްޔާ، އެއީ ޕޮލިސް ޓީމަށް ބަލާއިރު ނާޒިމާ ފަހަތުގަ މިއެރީ. އެހެންވީމަ މި ނަތީޖާ ބަދަލު ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ވެސް ވެދާނެ މި ސެޓުގަ. ކުޑަކުޑަ ހިތްވަރެއް ހިރިޔާއިން ކޮށްލަނިކޮށް ތަފާތު ރިޒަލްޓެއް. ވަރަށް މުހިއްމު ޕޮއިންޓެއް އެ ދިޔައީ ހިރިޔާއަށް ބޭނުންވާ. ވަރަށް މުހިއްމު ޕޮއިންޓެއް އެ ދިޔައީ ހިރިޔާއަށް ބޭނުންވާ. އަދިވެސް އެކަމު ހިރިޔާ ހޯޕް ނަގާލާކަށް ނުވޭ އިނގޭތޯ. އެ 20-21 އެ ހިސާބުން ހަމަ. އާދެ، މިފަހަރު އެ ދިޔަ ރިސީވް ސަކަރާތްވެގެން އެޓޭކަކަށް ބަދަލުނުވެ އަންޑާމް ޕާސްއަކަށް އެ ދިޔައީ. އޭގެ ކާމިޔާބު ލިބިއްޖެ ކަންނޭނގެ ހިރިޔާއަށް. ޕޮލިސް ޓީމުން ބޯޅަ ބޭރަށް. 21-21ން އަނެއްކާވެސް އެއްވަރު މިއޮތީ. އަނެއްކޮޅުން މިހާރު ޔުމްނާ މިހާރު ކުރީ ޓޭޕުގަ މިހިރީ. އެއީ ހިރިޔާއަށް ލިބެން ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. ނާޒިމާ ފަހަތު ހުރެފަ އެހެންނޫންތޯ؟ ރަނގަޅު. އާދެ، ރިސީވް ނާޒިމާ ސްޓެޕެއް ކުރިން އެޅުނު ސަބަބުން ބޯޅަ ފްލޯޓް ބޯޅައެއް ވެގެން ދިޔަ، ބޯޅަ އަންނާނެ ސްޕީޑް ބަރާބަރަށް ޖަޖް ނުކޮށްލެވުނީ. ޓައިމް އައުޓް ޕޮލިސް ޓީމުން ވަރަށް މުހިއްމު. އަދި 22-21ން ހިރިޔާ ލީޑް ކުރަމުން މިދަނީ. ކުރިންވެސް ފާހަގަކުރިހެން މި މެޗް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ މައިލޯގެ ހެޔޮއެދުންތަކާ އެކީގަ. މި މުބާރާތަކީ މި މައިލޯ ވޮލީބޯލް ކަޕް އެސޯސިއޭޝަންގެ ނަން މައިލޯއަށް ބަދަލުކޮށްފަ މިވަނީ މައިލޯއިން މެއިން ސްޕޮންސާ ނެގުމުން. ޔުމްނާ އަނެއްކާވެސް ވަރަށް ރަނގަޅު ބޯޅައެއް މި ވައްޓާލީ. އާދެ، މި 20-20 ވެފަ އިންދާ ވަރަށް މުހިއްމު ބޯޅައެއް އަޅުގަނޑު ބުނީމެއްނުންތޯ ޕޮލިސް އެ ހޯދީ 21 ނޫންތޯ. އެ ބޯޅަ ލިބުންނަމަ މިހާރު އޭނަ ގޭމް ޕޮއިންޓަށް ބަދަލުވެފަ އިނީ. ދެން މިވެސް އަނެއްކާވެސް ހަމަ ވަރަށް މުހިއްމު ޕޮއިންޓެއް، ވަރަށް މުހިއްމު ސަރވިސެއް. ސަރވިސް ކުރަނީސް ވަރަށް ރަނގަޅު ކުޅުންތެރިއެއް. ޝައްފަގެ ސަރވިސް ފުދޭވަރަކަށް ރަނގަޅަށް ދިޔައީ، ޕޮލިހަށް ރަނގަޅަށް ރިސީވް ވެސް ނުކުރެވިގެން ދިޔައީ. އެހެންނަމަވެސް، އާދެ. ހިރިޔާއަށް އޭތި އެޓޭކަކަށް ބަދަލުކޮށް ނުލެވުނީ އެމީހުންނަށް ލިބުނު. ދެންވެސް ހަމަ ސެޓިންގެ ފޯލްޓެއް ދެއްތޯ ދިޔަ. ސެޓިން ހަމަ ބަރާބަރަށް ނުކުރެވުނީ. ރިސީވް ވެސް ރަނގަޅުވެގެން ދިޔަ ދެންމެ. އެކަމަކުވެސް ޝަބާނާ ސެޓިން ދިމާވި މައްސަލައަކާ ސެޓިން ރަނގަޅަށް ނުކޮށްލެވުނީ. ނާޒިމާ އަތުން އަނެއްކާވެސް މިސްވީ. މިސް، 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 މިސް. ނާޒިމާ ވަރުބަލީބާ ޝާފީ؟ ވަރަށް ބޮޑަށް ލަފާ ކުރެވޭ. އޭނަ މި ކުރީ ދެ ސެޓުގަ ހަމަ ފުލްކޮށް އޭނަ ކުޅުނީ ހުރިހާ ސްޕައިކްތަކެއް އޭނަ ލައްވާ ކުރުވައިގެން. އެ ވަރަށް ބޮޑު މިސްޓޭކެއް ކޯޗު ކުރުވި ބެލެންސް ކުރަން. ނަމަވެސް އަޒްމީން ފެއްޓި ތާނގަ ވެސް އެހީ ހަމައެކަނި. ފައުލް ފޯ. ވަރަށް ވަރަށް ދަށްކޮށް އެ ދިޔައީ މުހިންމުގެ ސަރވިސްއެއް. ފެއްޓިތާ އަޒްމީން ބުނީ އެނގޭތޯ ހަމައެކަނި ނާޒިމާ ލައްވާ ކުޅުމަށް ކިހިނެއްތޯ ވާނީ. އެ ތަންކޮޅު ކަންނޭނގެ މިހާރު އެނދީ ފެނިފަ. އެ ބައެއް ފަހަރު ހަމަ ކޯޗުން ކުރުވާ ކަމެއް އިންނަ މެއިން އެޓޭކަރު ލައްވާ ޕޮއިންޓްތަކެއް ހޯދާލާފަ ދެން ބެލެންސް ކޮށްލަން. އެކަމް ޕޮލިސުން އެތަން އެހާ ބޮޑަކަށް ނުއެއް ދެއްކި ބެލެންސް ކުރިތަން. އެހެންވީމަ ނާޒިމާ ފަހަރެއްގަ ހަމަ ވަރުބަލިވުން އެކަށީގެންވޭ. ގޭމް ޕޮއިންޓަށް އައިސްފަ މިއޮތީ. މިފަހަރު ނާޒިމާ ވަރަށް ރަނގަޅު ބޯޅައެއް ކުރިއަށް ފޮނުވާލި. ގޭމް ޕޮއިންޓް ކަމުގަ ވާތީ ވަރަށް ފޯރިގަދަވެފަ މިވަނީ. އަނެއްކާވެސް 24-24ން ދެ ޓީމް އެއްވަރު މިވީ. ސެޓުގެ ފޯރި ނިންމަން ހިރިޔާ ލިބިފަ ދިޔައީ، 2 ޕޮއިންޓް ލިބުނު، ދެ ފަހަރު ދެ ޗާންސް ލިބުނު ނިންމާލަން. އަޅުން ބުނީ ނާޒިމާ ޕޮލިސް ކުރިއަށް އަރާފިނަމަ އުނދަގޫވާނެ ހިރިޔާ ގޭމް ކާމިޔާބު ކޮށްލަން. އާދެ، އެތަން މިއޮތީ އައިސް ހުސްކޮށް ޖަހާލަން ވެއްޗެއް އެއްލީމަ. މިފަހަރުވެސް ވަރަށް ރަނގަޅު ޑިފެންސެއް. އަނެއްކާވެސް ނާޒިމާގެ އެޓޭކެއް ވަރަށް ބަލާލާފަ ވައްޓާލީ. ހުސް ޖާގަ ވަރަށް ބޮޑޭ ދަންނަވަން ޖެހެނީ ހިރިޔާ ކޯޓް ތެރޭގަ. ޑިފެންސް ވެސް ހަމަ ދަށްކޮށްނޭ ދަންނަވާލަން ޖެހެނީ ދިޔައީ. ދެންމެ ވެސް އެކަ ޝަބާ ބްލޮކަށް އަރަން ވީތަން ޝަބާ ދޫކޮށްލާފަ ނާޒިމާ އެ ޕޮޒިޝަނަށް މޫވް ކުރީ، މޫވް ކުރީމަ މެދު ހުސްވެގެން ދިޔައީ. ކޯޓުގެ ހުސްވެގެން ދިޔުމުގެ ސަބަބުން އެކަމެއް ވެގެން އެ ދިޔައީ. އަދިވެސް މުޅިން ނިމުނީއެއް ނޫން. އަދިވެސް ހަމަ މުޅިން، ދޫކޮށްލަންވީއެއް ނޫން. ޝާފީ ކުރިން ފާހަގަކުރިހެން ހިރިޔާއަށް ދެފަހަރު ސެޓު ނިންމަން ލިބިފަ، މިހާރު ޕޮލިހަށް ސެޓު ނިންމަން ލިބިފަ މިއޮތީ. މެޗުވެސް ނިންމަން އެމީހުންނަށް ފުރުސަތު ލިބިފަ މިހާރު މިއޮތީ. އަނެއްކޮޅުން އެޑްވާންޓޭޖްވެސް އެމީހުންނަށް މިއޮތީ. ނާޒިމާ ވަރަށް ބަލާލާ ބްލޮކް ޖައްސާ ބޭރަށް ފޮނުވާލައި ޕޮލިސް މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދީ ޖެހިޖެހިގެން ދެވަނަ ފަހަރަށް. މަރުހަބާ ޕޮލިސް ކްލަބް. ޝާފީ، ޖުމްލަކޮށް ކޮބައިބާ މުޅި މެޗަށް ބަލާއިރުގަ އޯވަރޯލްކޮށް ދެ ޓީމްގެ ޕަރފޯމަންސް، ދެ ޓީމުން ހެދި މިސްޓޭކްސްތައް، ޕޮޒިޓިވް ޕޮއިންޓްސްތައް؟ މިހާރު އަނެއް މީގެ ބޮޑަށް ދަންނަވާލަން ޖެހޭނީ ހިރިޔާ ޓީމްގަ ކޯޗަކަށް ހުރީ ނާނު. ދެން ޕޮލިސް ޓީމްގެ ކޯޗަކަށް މި ވެގެންދިޔައީ ނަދީމް. ނަދީމަކީ ރާއްޖޭގެ އަންހެން ވޮލީގަ ނުވަތަ އަންހެން ޓީމް އެންމެ ގިނައިން ގެންގުޅުނު އެކަކު. އެހެން ސަބަބުން ނަދީމަށް ކުޅުންތެރިން އެންމެ ގިނައިން ދަސްވެފަ ހުންނާނެ. އެހެންވެސް ނަދީމް އޭގެ އެޑްވާންޓޭޖް ބޭނުންކޮށްލީ ކުޅުންތެރިން. ދެން ހިރިޔާ ޓީމް ކޮމްޕައިލް ނުވަތަ އެއްކޮށްލުން ލަސްވެގެން ދިޔައީ. އެހެން ސަބަބުން މުޅި ޓީމް އެކު ނުލާލެވިފައި އޮންނާނެ ކުޅުމަށް. އެކު ނުލާލުމުގެ ސަބަބުން މި ނާކާމިޔާބީ އެމީހުން ކުރިމަތިލީ އަޅުގަނޑު ދަންނަވާލަން ޖެހޭނީ. ރަނގަޅު. ނަދީމަކީ ރާއްޖޭގެ އަންހެން ވޮލީ އެންމެ ފުރަތަމަ ފެއްޓީ ވެސް އޭނަ، އެންމެ ރަނގަޅަށް އަންހެން ވޮލީ އެނގޭނީ ވެސް އޭނަޔަށް. އެހެންކަމުން އޭނަގެ ތަޖުރިބާ އަންހެން ވޮލީގަ ވަރަށް ބޮޑުވާނެ. ނާނަކީ ވަރަށް ޒުވާން ކޯޗެއް، ވަރަށް ކުރިއަރަމުން އަންނަ ވަރަށް މޮޅު ކޯޗެއް އޭނަޔަކީ. އެހެންނަމަވެސް ނަދީމްހާ ތަޖުރިބާ ނާނުގެ ނުހުންނާނެ. އެހެން ނަމަވެސް ނާނު ވަރަށް ރަނގަޅަށް ހިތްވަރުކޮށްފި. އޭނަ ހަވާލުވާ ޓީމްތަކާ އެކީގަ އޭނަ ވަރަށް ރަނގަޅު ނަތީޖާތަކެއް ނެރެފަ ވާތީ މިފަހަރު ހިރިޔާ ޓީމް އޭނަޔާ ހަވާލުކުރީ ވެސް. އެއީ އޭނަގެ ވަރަށް ޕޮޒިޓިވް ޕޮއިންޓެއް ގޮތުގަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. ނާނަކީ ވަރަށް ތިބުނާހެން ހަމަ ޖޫނިއަރ މަސައްކަތް ކުރަމުން އަންނަ ކޯޗެއް. ދެން މިވަގުތު ދެ މުބާރާތެއް އެއްކޮށް މިހެން އަންނަމުން މި ދިޔައީ. އެހެން ސަބަބުން އަނެއް އަޅުގަނޑަށް ހީވަނީ ހިރިޔާއިން އެގޮތަށް އެޑިޝަން މޭކް ކުރީ ކަންނޭނގެ. ދެން ތަންކޮޅެއް ލަހުން ހިރިޔާ ޓީމް އަޅުގަނޑު ހަމަ ގައިމުވެސް އަނެއް އެއްކޮށްލީ އަނެއް ޕްރެކްޓިސްއަށް. އެހެން ސަބަބުން ދިމާވި މައްސަލައެއް އަޅުގަނޑަށް ދަންނަވާލާނެ. ޕްރެކްޓިސް މަދުވެގެން ދިޔައީ އަޅުގަނޑަށް ދަންނަވާލެވޭނެ އިނގޭތޯ. ބައިވެރިވެފައިވާ ޓީމްތަކުގެ ކުޅުންތެރިންނާ އޮފިޝަލުން ސްޓޭޖް ކުރިމައްޗަށް. އާދެ، ދާއި ދެންމެއަކު ނިމުނު ފައިނަލް މެޗުގެ އެއްކޮޅުން ބައްދަލުކުރީ ހިންނަވަރު ހިރިޔާ، ހިރިޔާ ތިން ސެޓުން ބަލިވެގެން ދިޔަ ކަމުގަވެސް އެމީހުން ވަރަށް ރަނގަޅު ފައިޓެއް ކޮށްފަ ވަނީ. ޓީމުގެ ކޯޗަކީ އަދްނާން އަބްދުއްރަހީމް ނާނު. ކިހިނެއްބާ މުޅި މެޗަށް ބަލާއިރުގަ ހިރިޔާގެ ޕަރފޯމަންސާ ދޭތެރޭގަ ނާނު ހިތްހަމަޖެހޭބާ؟ އަސްލު ނުކުޅެވުނު ހަމަ މިއަދު. ނޭނގެ ހަމަ ކީއްވެގެން ކަމެއް. އަސްލު ޕްރެކްޓިސްގަ އެމީހުން އެ ޕަރފޯމް ކުރާ ވަރާ ގާތަށް ވެސް ގާތްގަނޑަކަށް އޭގެ 50% ވެސް އަޅުގަނޑު ދަންނަވާނީ ހަމަ ނުކުޅެވުނޭ މިއަދު. އެއްގޮތަކަށް ވެސް ނޭނގެ ކީއްވެގެން ކަމެއް. ހަމަ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން ހަމަ އައީ މެޗަށް. ދެން އިއްޔެ އެންމެ ފަހު ޕްރެކްޓިސްގަ ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ކުޅުނު އެންމެން ވެސް ވަރަށް ހަމަ ވަރަށް އުއްމީދާ އެއްކޮށް އައީ. ދެން އެކަމް މެޗަށް އައިސް ހަމަ ނޭނގެ ހަމަ ހުރިހާ ގަޑިއެއްގަވެސް ތަންކޮޅެއް ހާސްވެގެން އުޅުނުތަން މި ފެނުނީ. ދެން ކިރިޔާ ހަމަ މިކޮޅުން ކުޅެލެވުނަސް އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ ހަމަ މާނެ ޕޮއިންޓް ހަމަ މޭކް ކުރެވޭ ކަމަށް މިސްޓޭކުތައް ދިޔަ. ދެން ބޮޑަށް ހަމަ އަމިއްލަ މިސްޓޭކުން ގިނަ ޕޮއިންޓް ދިޔައީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ނާނު އިނގޭތޯ. ކޯޗަކީ މުހައްމަދު ނަދީމް. ކޮބައިބާ މިދިޔަ 2 އަހަރު ދުވަހުގެ ތެރޭގަ ބަލި ނުވެ ތިން ތަށި ޕޮލިސް ހާސިލް ކުރެވުނު މައިގަނޑު ސަބަބަކީ؟ އެއީ ޓީމް ވޯކް އިނގޭތޯ، އެކުވެރިކަމާ އެންމެންގެ ހަމަ ގުޅުން ރަނގަޅީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ފުރަތަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން އަޅުގަނޑު އެންމެން ކުރި މަސައްކަތުން މި ލިބުނު ކާމިޔާބީއަށް. ދެން މި ތައްޓަކީ އަޅުގަނޑުމެން ޕޮލިސް ސަރވިސްއަށް 75 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ ޕޮލިސް ކްލަބާ އަދި ހުރިހާ ވޮލީ ކުޅުންތެރިންގެ ފަރާތުން ޕޮލިސްއަށް ކުރި ހަދިޔާ އިނގޭތޯ، މި ހޯދަދިން ހަދިޔާ. މިހެން އަޅުގަނޑުމެން ވަރަށް އުފަލާއެކު މީތި ޕޮލިސްއަށް ހަދިޔާ ކުރަން އިނގޭތޯ. ނަދީމް ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ. އަޅުގަނޑުމެން އެދެން މިރޭ އޮތް ސެމީ ފައިނަލް މެޗުގަވެސް ކާމިޔާބު ހޯދައިގެން އަދި އެ ތަށިވެސް ޕޮލިސް ހާސިލް ކުރާނެ ކަމަށް. އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ކުރާނަން. ޝުކުރިއްޔާ އިނގޭތޯ. ހިންނަވަރު އިނޮވޭޓިވް ޔޫތް އެސޯސިއޭޝަން ހިރިޔާއާ ޕޮލިސް ކްލަބް ބައްދަލުކުރި މެޗް ސީދާ ތިން ސެޓުން ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދީ ޕޮލިސް ކްލަބް. މި މުބާރާތުގެ އެކިއެކި ވަނަވަނައަށް ހޮވުނު ފަރާތްތަކަށް ޓްރޮފީ ދެއްވުމަށް ނެސްލޭ މޯލްޑިވްސްގެ ސޭލްސް އެގްޒެކެޓިވް މިސްޓަރ ދިޝާންގެ އަރިހުން އެދެން. މައިލޯ ވޮލީބޯލް ކަޕް މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ނަތީޖާ. ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީ ޕޮލިސް ކްލަބްގެ ޖާސީ ނަމްބަރ 5 އައިޝަތު ނާޒިމާ. އެންމެ މޮޅު ސާވާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން އައްޑޫ ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރ 1 ފާތިމަތު ނަހުލާ. އެންމެ މޮޅު ސެޓަރަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ޕޮލިސް ކްލަބްގެ ޖާސީ ނަމްބަރ 10 ސުހާނާ އަޙްމަދު. އެންމެ މޮޅު ސްޕައިކާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ހިރިޔާގެ ޖާސީ ނަމްބަރ 9 ޔުމްނާ އަބްދުލް އަޒީޒް. އެންމެ މޮޅު ޑިގާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ހިރިޔާގެ ޖާސީ ނަމްބަރ 5 މުނާ މުނީރު. އެންމެ މޮޅު ބްލޮކާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ހިރިޔާގެ ޖާސީ ނަމްބަރ 7 އައިޝަތު ޝަފާ. އެންމެ މޮޅު ލިބަރޯ ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ޕޮލިސް ކްލަބްގެ ޖާސީ ނަމްބަރ 18 ފާތިމަތު އަރޫޝާ. ފެއާ ޕްލޭ ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ޕޮލިސް ކްލަބްގެ ޖާސީ ނަމްބަރ 3 މަރިޔަމް ހަލީމް. 24 އަހަރުން ދަށުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، 19 އަހަރުން ދަށުގެ ގައުމީ އަންހެން ޓީމްގެ ޖާސީ ނަމްބަރ 7 އާމިނަތު އިބްރާހީމް. ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ޕޮލިސް ކްލަބްގެ ޖާސީ ނަމްބަރ 5 އައިޝަތު ނާޒިމާ. މުޅި މުބާރާތުގެ ޓީމަށް އެންމެ ފައިދާ ހޯދަދިން ކޯޗަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ޕޮލިސް ކްލަބްގެ ކޯޗް މުޙައްމަދު ނަދީމް. މުޅި މުބާރާތުގެ ފެއާ ޕްލޭ ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ހިންނަވަރު އިނޮވޭޓިވް ޔޫތް އެސޯސިއޭޝަން، ހިރިޔާ. ރަނަރަޕް ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ހަނދާނީ ލިޔުމާ ރިހި މެޑެއްޔާ ފައިސާގެ އިނާމް، ހިންނަވަރު އިނޮވޭޓިވް ޔޫތް އެސޯސިއޭޝަން، ހިރިޔާ. ޗެމްޕިއަން ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ތައްޓާ ހަނދާނީ ލިޔުމާ ރަން މެޑެއްޔާ ފައިސާގެ އިނާމް، ޕޮލިސް ކްލަބް. ޝުކުރިއްޔާ އަބްދުލް މުޙްސިން. މިހާ ހިސާބުން މިއަދުގެ ރަސްމިއްޔާތު ނިންމާލާނީ ޗެމްޕިއަން ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަންގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން. ޝުކުރިއްޔާ. އަދި މައިލޯ ވޮލީބޯލް ކަޕް މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ ޕޮލިސް ކްލަބް މި ވޭތުވެދިޔަ ދެ އަހަރު ދުވަހުގެ ތެރޭގަ އެމީހުން ބަލިނުވެ ހޯދި ތިންވަނަ ތަށި. މުބާރާތުގެ ރަނަރަޕް ޓީމަކީ ހިންނަވަރު އިނޮވޭޓިވް ޔޫތު އެސޯސިއޭޝަން ހިރިޔާ. އެމީހުންނަށްވެސް ފައިނަލް މެޗުގަ ދެއްކި ކުޅުމަށް މަރުހަބާ ކިޔަމުން އަދި ހާއްސަކޮށް މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދި ޓީމަށް ޕޮލިސް ކްލަބަށް މަރުހަބާ ދަންނަވަމުން އަޅުގަނޑުމެން މިހިސާބުން މެޗު ގެނެސްދިނުމަށް ގެނެސްދެމުން އައި ލައިވް ކަވަރޭޖް ނިންމާލުމަށްފަހުގަ ޓީވީއެމްގެ ސްޓޫޑިއޯއަށް ބަދަލުކޮށްލާނަން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.